ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަލްޙަމްދުލިއްލާހި ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހި ވަޢަލާ އާލިހި ވަޞަޙްބިހި ވަމަން ވާލާ. މަޖިލިސް ފެށުނީ. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 33 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމްގަ ތިއްބެވީ ހަތަރު އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރެއްގަ އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ނެތް. ކަރަންޓީނުގަ 11 އިއްޒަތްތެރި މެމްބަރުން. އެޖެންޑާ ނަމްބަރު އަ ށ 2/2/2021. މިއަދު މިވަގުތު މިރޭގެ އެޖެންޑާގަ މިއޮތީ މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ މަސައްކަތެއް އެކަނި. ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދުއަށް ދިން ނުރައްކާތެރި ޓެރަރިސްޓް ހަމަލާއާ ގުޅޭ ގޮތުން ޕާލިމެންޓްރީ އިންކުއަރީއެއް ހިންގުމާ ގުޅޭ އިގުރާރު. މި އިގުރާރު ހުށަހަޅުއްވާ ދެއްވުމަށް އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ރައްޔިތުންގެ ސަލާމަތީ ހިދްމަތްތަކާ ބެހޭ ކޮމިޓީގެ މުގައްރިރު، ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަސްލަމަށް. އިއްޒަތްތެރި މެމްބަރު އިގުރާރު ހުށަހަޅުއްވާ ދެއްވަދެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ މަޖިލީހުން މިއަދު ފާސް ކުރައްވާފައިވާ ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ޓެރަރިސްޓް ހަމަލާއާ ގުޅޭ ޚާއްޞަ މައްސަލާގެ ރިޕޯޓުގަ ސަލާމަތީ ހިދްމަތްތަކާ ބެހޭ ކޮމިޓީން ޕާލިމެންޓްރީ އިންކުއަރީއެއް ހިންގުމަށް ކަނޑައަޅާފައިވީ ހިނދު، އެކަމަށް މި މަޖިލިސް އެއްބަސްވާ އިގުރާރެއްގެ ގޮތުގަ އިގުރާރެއް އަޅުގަނޑު ހުށަހަޅަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ދިން ނުރައްކާތެރި ޓެރަރިސްޓް ހަމަލާއާ ގުޅޭ ގޮތުން ޕާލިމެންޓްރީ އިންކުއަރީއެއް ހިންގުން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދުގެ ފުރާނަފުޅަށް އަމާޒުކޮށް، 6 މޭ 2021 ގަ ދިވެހިރާއްޖޭގެ ވެރިރަށް މާލޭގަ އެމަނިކުފާނު ދިރިއުޅުއްވާ ގެކޮޅު ހުންނަ ނީލޯފަރު މަގުގަ ބާރުގަދަ އެއްޗެއް ގޮއްވާލާ ނުރައްކާތެރި ޓެރަރިސްޓް ހަމަލާއެއް ދީފައިވީ ހިނދު، އެ ނުރައްކާތެރި ހަމަލާގައި އެމަނިކުފާނަށް އެކި ވަރުގެ އަނިޔާ ލިބި ފުރާނަފުޅަށް ނުރައްކާވެ، އެމަނިކުފާނުގެ ފުރާނަފުޅަށް އެ ނުރައްކާ އަދިވެސް އޮތް ހިނދު، އަދި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 105 ވަނަ މާއްދާއާއި، ގާނޫނު ނަމްބަރު 5/2013 ރައްޔިތުންގެ މަޖިލީހުގެ އިމްތިޔާޒުތަކާ ބާރުތަކުގެ ގާނޫނުގެ ހަވަނަ މާއްދާއާއި، ހަތްވަނަ މާއްދާގެ ރ އާއި، ގާނޫނު ނަމްބަރު 9/2009 ރައީސުލްޖުމްހޫރިއްޔާ ކޮށްފައިވާ މީހަކަށް ދޭންޖެހޭ ރައްކާތެރިކަމާ އިނާޔަތްތަކާ ބެހޭ ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ދަށުން، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ރައްކާތެރިކަމާ ހިމާޔަތް ލިބިދޭންޖެހޭ ކަމަށް ބަޔާންކޮށްފައިވީ ހިނދު، އަދި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 241 ވަނަ މާއްދާއާއި، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 119 ވަނަ މާއްދާގެ ދަށުން، ސަލާމަތީ ހިދުމަތްތައް ހިނގާ ނުހިނގާގޮތް ބަލާ، ސަލާމަތީ ހިދުމަތްތަކުން މަސައްކަތް ކުރަމުން ގެންދަނީ ގާނޫނުތަކާއި ގަވާއިދުތަކާ އެއްގޮތަށްކަން ކަށަވަރުކޮށް، އެ ތަންތަން ޖަވާބުދާރީ ކުރުވުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމިޓީއެއް އެކުލަވާލެވިފައިވީ ހިނދު، އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް ދީފައިވާ އެ ނުރައްކާތެރި ހަމަލާ އެންމެ ހަރުކަށި އިބާރާތުން ކުށްވެރިކޮށް، އެކަން ހިނގާދިޔަ ގޮތް ދެނެގަތުމަށްޓަކާ އެ މައްސަލާގެ ތަހުގީގު ހިނގާދިޔަ ގޮތް އެންމެ ގާތުން ބަލާ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މި ހަމަލާ ދިނުމަށް، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް މި ހަމަލާ ދިނުމަށް މެދުވެރި ސަބަބުތައް ދެނެގަނެ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްގެ ސަލާމަތީ ކަންކަން އިތުރަށް ވަރުގަދަކޮށް، ދިވެހިރާއްޖޭގަ މިފަދަ ޓެރަރިޒަމްގެ އަމަލުތައް ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތަކާ ގެންނަންޖެހޭ އެންމެހާ ބަދަލުތައް ފާހަގަކުރުމަށްޓަކާ ޕާލިމެންޓްރީ އިންކުއަރީއެއް ހިންގުމަށް ރައްޔިތުންގެ މަޖިލީހުން އިގުރާރުވަމެވެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުން މިހާރު މި ހުޅުވާލަނީ ބަހުސް ކުރުމުގެ ފުރުސަތަށް. ބަހުސް ކުރުމުގެ ފުރަތަމަ ފުރުސަތު އަޅުގަނޑު މި އަރުވަނީ ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަސްލަމް. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރި ފަދައިން، ރައްޔިތުންގެ މަޖިލީހުން މިވަނީ ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ ރިޕޯޓް މިއަދު ފާސްކޮށްފަ. އަދި އެ ރިޕޯޓުގަ އަޅުގަނޑުމެން ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީން ގޮވާލި ގޮވާލުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްފަ މިވަނީ ޕާލިމެންޓްރީ އިންކުއަރީއެއް ހިންގުމަށް. އެގޮތުން މިކަމާ ގުޅޭ ގޮތުން ކޮމިޓީގަ މަޝްވަރާ ކުރުމަށްފަހު، އަޅުގަނޑުމެން އެކި މިންވަރަށް މި މަސައްކަތާ ގުޅޭ ގޮތުން ދިރާސާތައް ކުރަމުން މިހާރު މިގެންދަނީ. ކަމުގެ ބާވަތާ މިކަމުގެ ބޮޑުކަމަށް ބަލާ، އަދި އެންމެ ފުރިހަމަ ގޮތުގަ މިކަން ކުރުމަށް ފުރިހަމަ މެންޑޭޓެއް މުޅި ރައްޔިތުންގެ މަޖިލީހުން ލިބިގެން ދިޔުމަކީ މުހިންމުވެފަ ބޭނުންތެރި ކަމެއް ކަމުގަ އަޅުގަނޑު ހަމަ ޔަގީނުންވެސް ގަބޫލު ކުރަން. އެގޮތުން ރައްޔިތުން މަޖިލީހުން ފާސްކުރާ ގަރާރެއް، ރައްޔިތުން މަޖިލީހުން ފާސްކުރާ ރެޒޮލިއުޝަނެއް މިކަމުގަ އޮތުމަކީ މިކަމުގެ ފުރިހަމަ މެންޑޭޓް މިކަން ކުރާ ކޮންމެ ކޮމިޓީއެއް ކަމުގަ ވިޔަސް އެ ކޮމިޓީއަކަށް ލިބިދާނެ އެންމެ ފުރިހަމަ ގޮތް ކަމުގަ ގަބޫލު ކުރެވޭ. އެހެންކަމުން މި ގަރާރު، ތި އިއްޒަތްތެރި މެމްބަރުން މިކަމާ ދޭތެރޭގަ ވިސްނަވާ ގޮތެއް ނިންމަވާ ދެއްވުމަށް ހުށައެޅިގެން ދިޔައީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަސްލަމް މި ހުށައެޅުއްވި އިޤްރާރަށް ފުރިހަމަ ތާއީދު ކުރަން. އެ ލަސްނުކޮށް މި މަޖިލީހުން އެ ފާސްވެގެން ދިއުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް މި ދެވުނު ޓެރަރިސްޓް ހަމަލާއަކީ އަޅުގަނޑުމެން ސަމާސާ ސަމާސާއަކަށް ދޫކޮށްލަން ޖެހޭ ވަރަށް ވުރެ މާ ބޮޑު، މާ ބިރުވެރި، މާ ނުރައްކާތެރި ކަމެއް. އިއްޒަތްތެރި ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ވެސް އަމާންކަމާ އެކު މި މުޖުތަމަޢުގަ އުޅުމުގެ ފުރިހަމަ ފުރުޞަތު ފަހިވެފަ އޮންނަން ވާނެ. ރައްޔިތުންގެ ރައްކާތެރިކަމާ މިކަމާ ވަރަށް ބޮޑު ގުޅުން އެބަހުރި. އަޅުގަނޑުމެން މިއަދު މި އިޤްރާރު ފާސްކޮށް، ކަމާބެހޭ ކޮމިޓީއަށް ފުރިހަމަ އިންކުއަރީއެއް ހެދުމަށް މި ފުރުޞަތު ފަހިކޮށް މި ދެނީ. ހަމައެކަނި އިއްޒަތްތެރި ރައީސް މުޙައްމަދު ނަޝީދުގެ ސަލާމަތަށް މި ދިމާވި މައްސަލަ އެކަންޏެއް ނޫން. މުސްތަޤްބަލުގަ ވެސް އެއްވެސް ދިވެހި ރައްޔިތަކަށް މިފަދަ ކަމެއް ވިޔަ ނުދިނުމަށްޓަކާ އަޅަންޖެހޭ ހަރުދަނާ ފިޔަވަޅުތައް އަޅާ، ކުރަންޖެހޭ ތައްޔާރުތައް ވެ، އަދި ދައުލަތުގެ މުއައްސަސާތަކުން މިކަންކަން އެންމެ ފުރިހަމަ ގޮތުގަ ކުރުމަށް މަގުފަހިކޮށްދިނުމަކީ މި އިއްޒަތްތެރި މަޖިލީހުގެ ވާޖިބެއް ކަމަށް އަޅުގަނޑު ދެކެން. އިއްޒަތްތެރި ރައީސް، ސަލާމަތީ ޚިދުމަތްތަކަށް ވެސް އަޅުގަނޑުމެން އެމީހުން ބޭނުންވާ ވަސީލަތްތައް ފޯރުކޮށްދޭން ޖެހޭނެ. ސަލާމަތީ ޚިދުމަތްތަކުގެ މަސްއޫލިއްޔަތު އެންމެ އެދެވޭ ގޮތުގަ ހިންގުމަށްޓަކާ ބޭނުންވާ ތަމްރީނާ ތަރުބިޔަތު ލިބޭނެ ގޮތްވެސް ފަހިކޮށްދޭން ޖެހޭނެ. އަދި އެމީހުން ބާރުވެރި ކުރުވާ މިފަދަ ޓެރަރިސްޓް އަމަލުތައް ހުއްޓުވުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށްޓަކާ ފުރުޞަތު ފަހިކޮށްދޭނެ އެނޭބްލިން އެންވަޔަރަމަންޓެއް ޤާނޫނުގެ ޒަރީޢާއިން ފަހިކޮށްދިނުމަކީ ވެސް މުހިއްމު ކަމެއް. މިފަދަ އިންކުއަރީކޮށް އެނގޭނީ ކޮން ގޮތަކަށް ވެގެންތޯ ދިވެހިރާއްޖޭގަ މިފަދަ ހާލަތަކަށް ވެއްޓިގެން މިދިޔައީ؟ ކޮންކަހަލަ އިޖްތިމާޢީ މައްސަލަތަކެއް ހައްލު ނުކުރެވިގެންތޯ މިކަން މިހެން މިދިޔައީ؟ އަޅުގަނޑު މިއަދު އަޑުއެހިން ނޫހުން ނަފްރަތު އުފެއްދުމާ ބެހޭ ދެކޮޅަށް ޤާނޫނެއް ހުށަހަޅާ ވާހަކަ ބަންޑާރަ ނާއިބުގެ އޮފީހުން. އެއީވެސް ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ ބައިބައިވުމާ ރައްޔިތުންގެ މެދުގަ މިއޮތް ޕޮލަރައިޒޭޝަންއާ ހަލުއިކޮށް ބާރަށް ފެތުރެމުންދާ ނަފްރަތާ ރުޅިވެރިކަން ނުވަތަ ހޭޓްރެޑުގެ މައްސަލަޔަކީ މި ޤައުމުން މިހާރު ނެތިކޮށްލަން ޖެހިފައި ކަމެއް. އަޅުގަނޑުމެން ފަދަ ވަރަށް ފަހަކާ ޖެހެންދެން ވަރަށް އެކުވެރި، އެއްބައިވަންތަ، އަޚުވަންތަ މުޖުތަމަޢެއްގެ ގޮތުގަ އޮތް ކުޑަކުޑަ ރާއްޖެއަށް މިހާ ކުޑަ މުއްދަތެއްގެ ތެރޭގަ މިހާ ބޮޑު ބަދަލެއް ރާއްޖޭގެ ރައްޔިތުންގެ ފިކުރަށް އައިކަމީ އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލާ ކަންބޮޑުވާން ހައްލު ހޯދަން ޖެހޭ ކަމެއް، އަވަސް ހައްލު ހޯދަން ޖެހޭ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ކިހާ ބޮޑު ނަފްރަތެއް އޮވެގެންތޯ ރާއްޖޭގެ އިއްޒަތްތެރި ވެރިޔަކަށް، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާ ހުރި ބޭފުޅަކަށް އަމާޒުކޮށް މިފަދަ ބޮޑު ޓެރަރިސްޓް އަމަލެއް މި ހިނގީ؟ އެ ބަޔަކު އެ ކުރަން އުޅުނު ކަންތައް ކާމިޔާބުނަމަ، ކިހިނެއްތޯ ކްރައުޑެޑް މަގެއްގަ އެތައް މީހުންގެ ފުރާނަ ދިޔުމުގެ ފުރުޞަތު އޮތްތޯ؟ މީ ވެސް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. މީ އެތައް ރައްޔިތުންނަށް އޮތް ކަމެއް. ރާއްޖޭ އިޤްތިޞާދާ ގުޅުން ހުރި ކަމެއް. ރައްޔިތުން ކާންބޯން ދިރިއުޅުމަށް ކުރާ މަސައްކަތާ ގުޅިފަ ހުރި ކަމެއް. މިފަދަ އަމަލުތައް ހިންގާނަމަ އަޅުގަނޑުމެންގެ ވަރަށް ނާޒުކު އިންޑަސްޓްރީއެއް، ޓޫރިޒަމް އިންޑަސްޓްރީގެ އެ ނޭދެވޭ އަސަރު ކުރާނެ ކަމާ މެދު ޝައްކެއް ނެތް. އަޅުގަނޑުމެންގެ ރާއްޖެ އަފްޣާނިސްތާން ވާކަށް ދިވެހިރާއްޖޭގެ އެއްވެސް ރައްޔިތަކު ނޭދޭނެ. ދިވެހިރާއްޖޭގެ ހަމަނުޖެހުމާ މުޅި މުޖުތަމަޢުގެ ނުރައްކާތެރިކަން ފެތުރޭކަށް އެއްވެސް ރައްޔިތަކު ބޭނުމެއް ނުވާނެ. ކޮންމެ ދިވެހި ރައްޔިތަކުވެސް އޮންނަ ޙައްޤެއް އެއީ ދިރިއުޅުމުގެ ޙައްޤު، ދިރިހުރުމުގެ ޙައްޤު. އާދެ، އެ ކަންކަމަށް ފަހިވާ ގޮތަށް އަޅުގަނޑުމެން ކަންކަން ބައްޓަން ކުރަން ވާނީ. އެހެންކަމުން އަޅުގަނޑުމެން ފުރިހަމަ އިންކުއަރީއެއް ހަދާ، ކޮން ކޮން ސަބަބުތަކެއް މެދުވެރިވެގެންތޯ މިކަންކަން މިހެން ވާން ދިމާވީ ބަލާ، ހޯދާ، އިޞްލާޙު ކުރަން ޖެހޭ ކަންކަން އިޞްލާޙު ކުރުމަކީ މުހިންމު ކަމެއް ކަމުގަ ދެކޭތީ، އަޅުގަނޑުގެ އިއްޒަތްތެރި މެމްބަރު އަޚް މުޙައްމަދު އަސްލަމް ހުށަހެޅުއްވި އިޤްރާރު ފާސްކުރުމަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ދެއްވި ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޣަފޫރު މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރާއްޖޭގަ މި ހިނގާދިޔަ ޓެރަރިސްޓް ހަމަލާޔާ ގުޅިގެން މިކަމުގެ ފުރިހަމަ ދިރާސާއެއް ހެދުމަކީ މުހިއްމު ކަމެއް. އަޅުމެން އެންމެންވެސް ގަބޫލު ކުރަން ޖެހޭނެ، ރައީސް ނަޝީދަކީ މި ގައުމުގެ ރައްޔިތުން ދެކެ އެންމެ ލޯބިވާ އެއް ބޭފުޅާ. އަދި އެބޭފުޅާ މިގެންނެވި މަސައްކަތުން ރާއްޖެއަށް ހެޔޮ ގިނަގުނަ ބަދަލުތަކެއް އައިސް އޮތްކަން އެއީ އަޅުގަނޑުމެން މިއަދު ގަބޫލު ކުރަންޖެހޭ ހަގީގަތެއް. އެހެން ނަމަވެސް، އެމަނިކުފާނުގެ މުޅި ހަޔާތުގަ ކުރިމަތިލާން ޖެހުނު އުނދަގުލާ ދުއްތުރާ އަދިވެސް އެމަނިކުފާނަށް އެއުޅެނީ އެކަމުން އަރާ ނުގަނެވިގެން ރައީސް. އަޅުމެން ގަބޫލު ކުރަން ޖެހޭނެ، އަޅުގަނޑުމެންނަކީ މުސްލިމުންނަށް ވީ ހިނދު އަޅުގަނޑުމެންނަކީ އެއްބަޔަކު އަނެއްބަޔަކާ ދޭތެރޭގަ ފިތުނަ އުފައްދާ ގައުމު ބައިބައި ކުރުމުގެ މަސައްކަތް ކުރާނެ ބަޔަކަށް ވެގެން ނުވާނެ ރައީސް. މިފަދަ އިންކުއަރީއެއް ހަދަން އަޅުމެން އެބަ ޖެހޭ. ހެދީމާ އަޅުގަނޑުމެންނަށް އިނގޭނީ މިކަމުގަ އިތުރަށް ކުރަންޖެހޭނެ ކަންތައްތަކާ މިކަމުގަ އިހުމާލުވާ ފަރާތްތައް. އެ ފަރާތްތައް އިނގުނީމާ އަޅުގަނޑުމެންނަށް ކުރިމަގުގަ މިކަންކަން ބަދަލު ކުރުމަށްޓަކާ އަޅަންޖެހޭނެ ފިޔަވަޅުތަކެއް އަޅުގަނޑުމެން އިނގެން ދާނީ. މި ގައުމު، މި އަޅުގަނޑުމެން އެންމެންގެ ވެސް ގައުމު، މި ގައުމުގެ ރައްކާތެރިކަމާ ސަލާމަތަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން މިއަދުވެސް ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ކާބަފައިން މި ގައުމު އަޅުގަނޑުމެންނާ ހިސާބަށް ގެނެސްދީފަ މިވަނީ ސަލާމަތާ ރައްކާތެރިކަމާއެކު. އެ ރައްކާތެރިކަންމަތީގަ މި ގައުމު ދެމެހެއްޓުމަކީ މިއަދު އަޅުގަނޑުމެން ކުރަން ޖެހިފައިވާ ބުރަ މަސައްކަތެއް އިއްޒަތްތެރި ރައީސް. މި ހާދިސާ ހިނގާ ދިޔުމުން ބައެއް ބޭފުޅުންގެ އިނގިލި ރާއްޖޭގެ ސަލާމަތީ ބާރުތަކާ ދިމާލަށް ދިއްކުރެވޭ މަންޒަރުވެސް އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަ ދޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މީގެ ހަގީގަތް ސާފުވެގެން ދާނީ މިކަމުގެ ފުރިހަމަ ދިރާސާއެއް އަޅުގަނޑުމެން ހެދުމަށްފަހު ކަންކަން ހިނގާ ދިޔަ ގޮތެއް ސާފުވެގެން ދިޔައިމަ. އަޅުގަނޑުމެންނަށްވުރެ މާ ތަހުޒީބު ބޮޑެތި މުއްސަނދި ފުދުންތެރި ގައުމުތަކުގަވެސް މިފަދަ ހާދިސާތައް ހިނގަމުން އެބަ ދޭ. އެހެންވީމަ، އެއީކީ މި ގައުމުގަވެސް ނުހިނގާނެ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން ތިބި ކަމަކަށް ވެގެން ނުވާނެ އިއްޒަތްތެރި ރައީސް. އަދި އެއާއެއްކޮށް މި ގައުމުގެ ސަލާމަތީ ބާރުތަކުން ސިފައިންނާ ފުލުހުން ތާއަބަދު ކެނޑިނޭޅި މަސައްކަތް ކުރަމުން އެދަނީ މިފަދަ ކަންތައްތައް ހިނގިޔަ ނުދީ މި ގައުމު އަމާންތަނެއް ގޮތުގަ ބޭއްވުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތް. މި ހާދިސާގަ އެކަންކަން ކުރަން އުޅުނު ބޭފުޅުންނަށް އެކަމުގެ ކޮންމެސް ވަރެއްގެ ކާމިޔާބެއް ލިބުނު ކަމުގަ ވިޔަސް، މިއަދު އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ، މިއަހަރު ތެރޭގަވެސް މީގެ އެތައް އެތައް ކަމެއް ކުރަން ޓެރަރިސްޓް ހަމަލާތައް ހިންގާ ފަރާތްތަކުން ރާއްޖޭގަ މަސައްކަތް ކޮށްފަ އެބަ ހުރި. އެކަންކަން ނާކާމިޔާބު ކުރެވިފަ ވަނީ ރާއްޖޭގެ ސަލާމަތީ ބާރުތަކުން ކުރި މިންނެތް މަސައްކަތުން ކަން އަޅުގަނޑު މިއަދު ފާހަގަކުރަން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. އަދި މިކަމަކީ ވެސް، މިކަމުގަ ހެދިފަ ހުރި ގޯސްތަކެއް ވެސް އަޅުގަނޑުމެންނަށް ސާފުވެގެން ދާނީ، އަޅުގަނޑުމެން އެކަންކަން ބަލާ، ދިރާސާކޮށް، އެކަމާ ބެހޭ ގޮތުން ހަދަން ޖެހޭ ރިޕޯޓްތައް ހަދާ ނިމުނީމާ. އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ހަމަ ރާއްޖޭގެ ސަލާމަތީ ބާރުތަކުން މިކަންކަން ރަނގަޅުކުރުމަށްޓަކާ އަދި ރާއްޖެއަށް ދިމާވާ ކޮންމެ ބޮޑު ކަމެއްގަ އެބޭފުޅުން އެ ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް އެބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ، މިފަދަ ކޮންމެ ކަމެއް ހިނގާ ދާއިރުގަ އޭގެ އަޑީގަ އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަ ހެކިތަކަށް ބަލާއިރުގަ ދިވެހި ދަރިން ހިމެނިގެން ދާ ކަން. އެއީ މީގެ ހިތާމަޔަކީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ، މި ދިން ހަމަލާގަ އެންމެ ބޮޑު އަނިޔާވި އެއް ފަރާތަކީ ރައީސް ނަޝީދު. އެއީ ހަމަ ޝައްކެއްވެސް އެއްކަމެއް ނޫން. އެމަނިކުފާނާ ދޭތެރޭގަ މި ހިނގާ ދިޔައީ ވަރަށް ލާއިންސާނީ، މި ވަރަށް އަނިޔާވެރި، އިންސާނިއްޔަތުން ހިލާފު ވަރަށް ވޭންދެނިވި އަމަލުތަކެއް. ހަމަ އެއާއެކު މީގަ ފޮރުވިފައިވާ އެހެން ކަންތައްތަކެއް ވެސް އެބަހުރި. މިކަމުގެ ސަބަބުން ރާއްޖެ އަރައިގަންނަން އަޅުގަނޑުމެންނަށް އަހަރުތަކެއް ނަގާނެ އިއްޒަތްތެރި ރައީސް. މީކީ ހަމައެކަނި ހަމަލާއެއް ދިނުމަކުން ނިމެން އޮތް ކަމެއް ނޫން. މިކަމުގެ އަސަރު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ފުންކޮށް ކުރާނެ. ހަމަ އެއާއެކު މިކަމުގެ ގެއްލުން ވެސް ވާނެ. ރާއްޖޭގެ އިޤްތިޞާދަށް މިކަމުގެ ގެއްލުން ވާނެ. ރާއްޖޭގެ ޑިމޮކްރަސީއަށް މިކަމުގެ ގެއްލުން ވާނެ. ހަމަ އެއާއެކު އެތައް އެތައް ގިނަ ގުނަ ގެއްލުންތަކެއް ލިބިގެން ދާނެ. ހަމައެކަނި މިކަން ކުރި މީހުންނަށް އެމީހުންނަށް މާލީ މަންފާއެއް ލިބިދާނެ ވަގުތީ ހައްލެއް ގޮތުގަ. އެހެން ނަމަވެސް އެއީކީ ދާއިމީ ހައްލެއް ނޫން. އަޅުގަނޑު އުއްމީދު ކުރަނީ، އަދި ޔަގީން ކުރަނީ، އެމަނިކުފާނު ކުރައްވަމުން ގެންދާ މަސައްކަތް ކެނޑިނޭޅި ކުރިއަށް ގެންގޮސް، މި ގައުމު ޒަމާނީ ޑިމޮކްރަސީއަކަށް ބަދަލުކޮށް، އަޅުގަނޑުމެން ހާސިލް ކުރަން ބޭނުންވާ އެންމެހާ ލަނޑުދަނޑިތައް ހާސިލްކޮށް، އަޅުގަނޑުމެން މި ގައުމުގެ އެންމެހާ ރައްޔިތުންނަށް އޮމާން އަމާން މިނިވަން މާހައުލެއްގަ އުޅެވޭނެ މަގު ފަހިވެގެން ދިޔުން. މި ގައުމަކީ ރާއްޖޭގެ އެންމެންގެ ގައުމެއް. މި ގައުމުގަ ތަފާތު ފިކުރެއް އޮވެގެން ނުވާނެ، ތަފާތު ވިސްނުމެއް އޮވެގެން ނުވާނެ. މި ގައުމު އަޅުގަނޑުމެން އެންމެންނަށް އުޅެވޭނެ ފަހި މާހައުލެއް މި ގައުމުގަ ގާއިމްވެފަ އޮންނަން ޖެހޭނެ. އެއީކީ ޝައްކެއް އޮތް ކަމެއް ނޫން. މިކަންކަމުގަ ރާއްޖޭގެ އެންމެހާ ސިޔާސީ ފަރާތްތައް އެއް އަޑަކުން، އެއް ބަހަކުން، އެއް ބީދަޔަކުން ވާހަކަ ދައްކަން އެބަޖެހޭ. އަޅުގަނޑު ހަމަ އިދިކޮޅު ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިކަމުގަ ސަރުކާރާ މަޖިލީހާ އެއްކޮށް އެބޭފުޅުން ކޮށްދެއްވަމުން ގެންދަވާ އިޚްލާޞްތެރި މަސައްކަތަށްޓަކާ. މިފަދަ އަމަލުތަކަކީ މި ގައުމުން ހުއްޓުވެން ޖެހޭނެ އަމަލުތައް. މިފަދަ އަމަލުތަކަކީ މުޅި ދުނިޔެވެސް ގަބޫލުކުރާ އަމަލުތަކެއް ނޫން. އެހެންވީމަ މި ގައުމުގަވެސް މިފަދަ އަމަލުތައް ހިންގަން އެއްވެސް މީހަކަށް ފުރުސަތު ލިބިގެނެއް ނުވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހިސާން ހުސެން. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު މިހާރު މަޖިލީހަށް ހުށައެޅި މި ބަހުސް ކުރަވަމުންދާ އިގްރާރަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އާދެ، އިއްޒަތްތެރި ރައީސް، 6 މޭ ދުވަހު މި ރައީސް ނަޝީދުގެ ފުރާނަފުޅަށް އަމާޒުކޮށް ދިން ޓެރަރިސްޓް ހަމަލާއަކީ އަޅުގަނޑުމެން އެންމެން ވެސް އެކަން ކުށްވެރި ކުރާ ކަމެއް. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި މަޖިލީހުން އަޅުގަނޑުމެންގެ ދުސްތޫރީ ޒިންމާ އަދާކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ތެދުވެ، އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތު އެބަ އަދާކުރަން ޖެހޭ. ރައްޔިތުންގެ މަޖިލީހުގެ ތާރީހުގަ މި ޒާތުގެ، މި ބާވަތުގެ އިންކުއަރީއެއް ހިންގާ މީ ފުރަތަމަ ފަހަރު. އަޅުގަނޑުމެން މި އިންކުއަރީ މި ހިންގަނީ މި ގައުމު މިހާރު މިއޮތް ހާލަތު އިތުރަށް ގޯސްވިޔަ ނުދިނުމަށްޓަކާ. އަޅުގަނޑުމެންނަކަށް ނެތް މި ދައުލަތުގަ އަޑީ ދައުލަތެއް ހިންގުމުގެ ފުރުސަތު ދީގެން ތިބެވޭކަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން އެބަ ބަލަން ޖެހޭ މި ހަމަލާ ދެވެން ދިމާވި ސަބަބުތަކަކީ ކޮބައިތޯ؟ މި ހަމަލާ އިން އެމީހުން ބޭނުންވި ނަތީޖާ އަދި ހާސިލް ނުކުރެވުނު ކަމުގައި ވީ ނަމަވެސް، ހަމަލާ ދިނުން ކާމިޔާބު ކުރެވުނީ ކޮން ކަންތައްތަކެއް މެދުވެރިވެގެންތޯ؟ ކޮން ބައެއް ނުކޮށްލި ކޮން ކަމަކުންތޯ؟ އިހުމާލުވީ ކޮން ފަރާތްތަކަކުންތޯ؟ ގާނޫނާ ހިލާފަށް އަމަލުކޮށްފަ އޮތީ ކޮން ފަރާތްތަކަކުންތޯ؟ އަޅުގަނޑުމެންނަށް މި އިންކުއަރީގެ ޒަރީއާއިން މިދެންނެވި ކަންތައްތައް ދެނެ ގަނެވިއްޖެ ނަމަ، އިއްޒަތްތެރި ރައީސް، އިސްލާހު ކުރަންވީ ކަންތައްތައް ފާހަގަ ކުރެވިގެން ދާނެ. މިފަދަ ނުރައްކާތެރި އަމަލެއް މި ފަސްގަނޑުގަ ދެން ހިނގިޔަ ނުދިނުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް ކުރަންޖެހޭ ކަންތައްތައް ދެނެގަނެވޭނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން އެންމެންގެ ވެސް މަގްސަދަކީ އިސްލާހު ކުރުން، ގައުމާގެން ކުރިއަށް ދިޔުން، ގައުމުގަ މި ހަރުކަށި ފިކުރަށް ޖާގަ ނުދީ އަޅުގަނޑުމެން ދިވެހި މުޖްތަމައު އެއްބައެއްގެ ގޮތުގަ ކުރިއަށްދާން. ހަމަ އެއާ އެއްކޮށް، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ފާހަގަ ކުރަން، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، މި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަން ކުރައްވާފަ ހުރި ބޭފުޅެއް. ދައުލަތުން އެންމެ މަތީ ސެކިއުރިޓީ ދެމުން ގެންދެވި އެއްބޭފުޅަކަށް މިފަދަ ހަމަލާއެއް، މިފަދަ ހަމަލާއެއް ކުރިމަތި ކުރުވައިފި ނަމަ، ކުރުމުގެ ފުރުސަތު އޮތް ނަމަ، ދެން މި ގައުމުގެ ތިބި އެހެން ރައްޔިތުން އެމީހުންގެ ސޭފްޓީއާ ސަލާމަތާ ރައްކާތެރިކަމާ މެދު ކޮންމެ ދުވަހަކުވެސް ވިސްނާނެކަން. އަޅުގަނޑުމެން އެންމެން ވެސް ބޭނުންވަނީ އަޅުގަނޑުމެން އެންމެން، އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ދަރިން ހިތްހަމަޖެހުމާ އެއްކޮށް، ތިމަންނާ ރައްކާތެރިކަމާ އެއްކޮށް، މަގުމަތީގަ ހިނގާލާފަ އުޅެވޭނެ ކަމުގެ އިހުސާސާ އެއްކޮށް، ދިރިއުޅުމުގެ ފުރުސަތު ހޯދަދޭން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި މިސްރާބު ޖެހީ އެ މަގަށް. އަޅުގަނޑުމެން މިއަދު މި މަސައްކަތް ނުކޮށް ދޫކޮށްލައިފި ނަމަ، އަޅުގަނޑުމެން ގޮސް ވެއްޓޭނީ އަޑީ ދައުލަތުގެ ފައިބުޑަށް. އެ ފުރުސަތެއް އަޅުގަނޑުމެން ދޭކަށް ނެތިން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. ހެންވޭރު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ލަތީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ސަލާމަތީ ހިދުމަތްތަކުން ސަލާމަތާ ރައްކާތެރިކަން ފޯރުކޮށްދެމުން ދަނިކޮށް، 6 މޭ 2021 ވަނަ ދުވަހުގެ ރޭ އެ ރައްކާތެރިކަން ބްރީޗްވި ގޮތުގެ އިންކުއަރީއެއް މި މަޖިލީހުން ހެދުމަކީ އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ކަމެއް. ދެންމެ ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ މުގައްރިރު އެ ހުށަހެޅުއްވި ގަރާރު އެއަށް އިގުރާރުވުމަކީ އަޅުގަނޑު ހިތުން މި މަޖިލީހުން ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް. އިއްޒަތްތެރި ރައީސް، މިދަންނަވާ އިންކުއަރީގަ ހިމަނަން ޖެހޭނެ ބައިތަކެއް ކަމަށް އަޅުގަނޑަށް ފެންނަ ބައެއް ކަންކަން ދަންނަވާލާނަން. އެއްކަމަކަށް، ސަލާމަތީ ހިދުމަތްތަކުން ރައީސް ނަޝީދަށް ފޯރުކޮށްދެމުން ދިޔަ ސަލާމަތްތެރިކަން ނުވަތަ ސެކިއުރިޓީ ދެމުން ގެންދިޔަ ގޮތް އެއީ މި މަޖިލީހުން ދެނެގަންނަން ޖެހޭނެ ގޮތެއް. އަދި ހަމައެއާއެކީގަ ރައީސް ނަޝީދުގެ ސަލާމަތްތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ، އަދި ރައީސް ނަޝީދަށް ކުރިމަތިވެފައިވާ ނުރައްކާތެރިކަން، ނުރައްކާތައް ދެނެގަނެ، އެ ނުރައްކާތެރިކަމަށް ލިބިފަ ހުރި އިންޓެލިޖެންސް މައުލޫމާތަކީ ކޮބާކަން ވެސް އަޅުގަނޑުމެން މި މަޖިލީހުން ދެނެގަންނަން ޖެހޭނެ. ރައީސް ނަޝީދުގެ ހަށިކޮޅަށް ރައީސް ނަޝީދުގެ ފުރާނަ ދުއްވާލުމަށް އެ ދިން ޓެރަރިސްޓް ހަމަލާގެ އިތުރުން، ސަލާމަތީ ހިދުމަތްތަކުން ސަލާމަތީ ކަންކަން ބަލަހައްޓަމުން ދާ ގޮތުގެ ދިރާސާއެއް ވެސް މި ދަންނަވާ އިންކުއަރީގެ ތެރޭގަ ހިމެނިގެން ދާން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ހަމަ އެއާއެކީގަ ޖުމްލަކޮށް އިންޓެލިޖެންސްގެ މައުލޫމާތު އެއްކޮށް، އެ މައުލޫމާތު ކޯޑިނޭޓް ކުރެވެމުން ދާ ގޮތް ސަލާމަތީ ހިދުމަތްތަކުން އެއީކީ ކޮންމެހެން މި ދަންނަވާހެން މި މައްސަލަ އެކަންޏެއް ނޫން، ޖުމްލަކޮށް އެކަން ކުރަމުން ދާ ގޮތުގެ މައުލޫމާތު އެ ދިރާސާ ވެސް މި ދަންނަވާ އިންކުއަރީން ފުރިހަމަ ވެގެން ދާން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އޭގެ އިތުރުން ސަލާމަތީ ހިދުމަތްތަކުން އަމަލު ކުރަމުންދާ ގާނޫނުތަކާ، ގަވާއިދުތަކާ އަދި އެތެރޭގެ އުސޫލުތަކަކީ ވެސް އެ އިންކުއަރީން ފާހަގަކުރެވޭ ކަންކަމަށް ކަމުގަ ވާން ޖެހޭނެ. އެ ދިރާސާ ވެސް މި ދަންނަވާ އިންކުއަރީ ތެރޭ ހިމެނެން ޖެހޭނެ. އަދި ހަމައެއާއެކީގަ މިދެންނެވި ހުރިހާ ކަމެއް ދިރާސާ ކުރުމަށް ފަހު، މި މަޖިލީހުގެ ހުށައެޅުންތަކެއް މިދަންނަވާ ކަންކަން ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ، މިދެންނެވި ނުރައްކާތެރިކަން އެއްވެސް މީހަކަށް ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ ހުށައަޅަން ޖެހޭ ކަންކަމަކީ، ހުށައަޅާނެ ކަންކަމަކީ ކޮބާކަން ދެނެގަނެ، އެ ކަންކަން މި މަޖިލީހުން ސަލާމަތީ ޚިދުމަތްތަކަށް ވެސް ހުށައެޅުމަކީ މިދެންނެވި އިންކުއަރީގެ އެއްބަޔަކަށް ވާން ޖެހޭނެ. ޖުމްލަ ގޮތެއްގަ ދަންނަވާނަމަ، މިފަދަ ކަމެއް ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތަކަކީ ކޮބާކަން މި އިންކުއަރީން ދެނެގަނެ. އަދި ހަމައެއާއެކީގަ މި މަސައްކަތް ކުރަމުން ދާއިރު އަޅުގަނޑު ހިތުން މި މަޖިލީހުން 241 ކޮމިޓީން، ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީން ބޭރުގެ އެކްސްޕަރޓުންގެ އެހީތެރިކަން ހޯދައިގެން މިކަން ކުރުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް ވާތީ، އެކަން އެހެން ކުރުމަކީ ވެސް އަޅުގަނޑު ހިތުން ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް. އެނގިވަޑައިގަންނަވާނެ ދެންމެ ތުޅާދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އެ ފާހަގަކުރެއްވި ފަދައިން މިފަދަ އިންކުއަރީއެއް މި ރާއްޖޭގަ މި ރައްޔިތުންގެ މަޖިލީހުން ކުރާ މީ ފުރަތަމަ ފަހަރު. އަޅުގަނޑުމެން ވެސް އެހެން ގައުމުތަކުގަ މިފަދަ އިންކުއަރީތައް ހިންގާފަ ހުރިގޮތް ބަލާ، ދެނެގަނެ، ދަސްކޮށް، އަދި އެކަމަށް އެހީތެރިކަން ލިބެން ހުރި ހުރިހާ ފަރާތެއްގެ އެހީތެރިކަން ހޯދައިގެން ފުރިހަމަ އިންކުއަރީއެއް އަވަހަށް ހަދާ ނިންމުމަކީ އަޅުގަނޑު ހިތުން މުހިއްމު ކަމެއް. އަޅުގަނޑު ހިތުން މިކަމަށް މި މަޖިލީސް އިގުރާރުވުމަކީ މިރޭ ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދަށް ދިން ނުރައްކާތެރި ޓެރަރިސްޓް ހަމަލާއާ ގުޅޭ ގޮތުން ޕާލަމެންޓްރީ އިންކުއަރީއެއް ހިންގުމަށް ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ މުގައްރިރު ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އަސްލަމް ހުށަހެޅުއްވި ގަރާރަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، ދައުލަތުގެ ތިން ބާރުގެ ތެރެއިން އެއް ބާރު އެ ރައްޔިތުންގެ މަޖިލިސް. މި ބާރުގެ އެންމެ އިސް ފަރާތަކީ ރައީސް މުހައްމަދު ނަޝީދު. އެމަނިކުފާނުގެ ސަލާމަތާއި ރައްކާތެރިކަން ބެލެހެއްޓުމުގެ އެންމެ ފުރިހަމަ ޒިންމާ އަދާކޮށްފައިވޭ އެކި އެކި ގޮތްތަކެއް އެބަހުރި. ދިވެހިރާއްޖޭގެ ގާނޫނުއަސާސީގެ 105 ވަނަ މާއްދާގެ ދަށުންނާއި، ގާނޫނު ނަންބަރު 5/2013، ރައްޔިތުންގެ މަޖިލީހުގެ އިމްތިޔާޒުތަކާއި ބާރުތަކުގެ ގާނޫނުގެ ހަވަނަ މާއްދާ އަދި ހަތްވަނަ މާއްދާގެ ރ އާއި، ގާނޫނު ނަންބަރު 9/2009، ރައީސުލްޖުމްހޫރިއްޔާކަން ކޮށްފައިވާ މީހަކަށް ދޭންޖެހޭ ރައްކާތެރިކަމާ އިނާޔަތްތަކާ ބެހޭ ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ދަށުން ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް ސަލާމަތާއި ރައްކާތެރިކަން ލިބެންޖެހޭ ކަމަށް ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަވޭ. އެ ސަލާމަތާ ރައްކާތެރިކަން ދިވެހި ދައުލަތުގެ ފަރާތުން ސަލާމަތީ ބާރުތަކުން ދެމުން ދަނިކޮށް، 6 މޭ 2021 ވަނަ ދުވަހުގެ ރޭ އެ ރައްކާތެރިކަން، ސަލާމަތީ ރައްކާތެރިކަން ވަނީ ބްރީޗް ވެފަ. އެކަން ވި ގޮތް އެއީ ކިހިނެއް ވި ގޮތެއްތޯ ނޫންތޯ ބަލަން އެބަ ޖެހޭ. ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީގެ 241 ވަނަ މާއްދާގެ ދަށުން ރައްޔިތުންގެ މަޖިލީހުގެ އަދި އެއާ އެކީ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 119 ވަނަ މާއްދާގެ ދަށުން ސަލާމަތީ ހިދުމަތްތައް ހިނގާ ނުހިނގާ ގޮތް ބަލާ، ސަލާމަތީ ހިދުމަތްތަކުގެ މަސައްކަތް ކުރަމުން ގެންދަނީ ގާނޫނުތަކާ ގަވާއިދާ އެއްގޮތަށްކަން ކަށަވަރުކޮށް، އެތަންތަން ޖަވާބުދާރީ ކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ކޮމިޓީއެއް އެބަ އެކުލަވާލާފަވޭ. މީ 241 ކޮމިޓީ އެއީ ގާނޫނު އަސާސީން ބާރުދީފައިވާ ހަމައެކަނި ކޮމިޓީކަން ވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ. އިއްޒަތްތެރި ރައީސް، އެމަނިކުފާނަށް ސަލާމަތީ ބާރުތަކުން ސަލާމަތާ ރައްކާތެރިކަން ފޯރުކޮށްދެމުން ދަނިކޮށް، ސެކިއުރިޓީ ބްރީޗް ވި ކަން އެއީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މިހާރު އޮތީ ފެންނަން. އެހެން ވުމުގެ ސަބަބުން އެ ހަމަލާ ދެވިފަ ވަނީ. މި ޕާލަމެންޓްރީ އިންކުއަރީއަކީ ދެންމެ އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރެއްވި ފަދައިން އަލަށް މި މަޖިލީހުން ކުރާ ކަމެއް. ދުނިޔޭގެ ގައުމުތަކުގަ ވެސް އަޅުގަނޑުމެންނަށް އެބަ ހުރި މިކަހަލަ ބޮޑެތި ކަންތައްތައް ހިނގީމަ ޕާލަމެންޓްތަކުން އިސްނަގައިގެން މިކަން ކޮށްފަ. މިކަން ކުރުމުގެ މަޤްޞަދުތައް ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުވޭ. މިކަން ކުރާއިރު އަޅުގަނޑުމެން ބަލަން އެބަ ޖެހޭ މިކަން މި ހަމަލާ ހިނގަން މެދުވެރިވީ ކިހިނެއް ވެގެންތޯ. ރާއްޖޭގަ ހައްދުފަހަނައަޅާފައިވާ މީހުން އެބަ އުޅޭ. އެމީހުން ރާއްޖޭގެ އެކިއެކި ސަލާމަތީ ބާރުތަކަށާ އެކިއެކި މި މުއައްސަސާތަކުގެ ތެރެއަށް ވަދެ، އިތުރު ދައުލަތެއް، ދެން ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި އެހެން އަޑީ ދައުލަތެއް ހިންގުމަށް މަސައްކަތް ކުރޭ. އެ ޖާގަ އަޅުގަނޑުމެންނަށް ދެވޭކަށް ނެތް. އެމީހުން އެކުރާ މަސައްކަތް ހުއްޓުވާ އެއަށް އަޅަންޖެހޭ ފިޔަވަޅު އަޅުގަނޑުމެން އަޅަންޖެހޭ. އަޅުގަނޑުމެން ބަލަން ޖެހޭ އެބަ މި ހަމަލާ ހިނގަން މެދުވެރިވީ ކިހިނެއް ވެގެންތޯ، ކީއްވެގެންތޯ، ސެކިއުރިޓީ ބްރީޗް ވީ ކިހިނެއް ވެގެންތޯ، ކީއްވެގެންތޯ، ކޮން ބައެއްގެ އިހުމާލުންތޯ، އަދި ސެކިއުރިޓީ ދެމުންދިޔަ ގޮތުގެ މައްސަލައެއް އުޅެނީތޯ، ގާނޫނާ ގަވާއިދުގެ ތެރެއިން އެކަން ކުރަމުން ދިޔަސް އޭގަ އެބަ ހުރިތޯ ލޫޕް ހޯލްއެއް، ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކެއް ކޮބާތޯ، މިކަން ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ ދެން ކުރަންޖެހޭ ކަންތައްތަކެއް ކޮބާތޯ، އެކަންތައްތައް އަޅުގަނޑުމެން ރިކޮމެންޑޭޝަނެއް ގޮތުގަ މި ދައުލަތުން ކުރަން ޖެހޭނެ ކަންތައްތަކުގަ އަޅުގަނޑުމެން މި ޕާލަމެންޓަރީ އިންކުއަރީ ނިމިގެން ދާއިރު ފާހަގަ ކުރަން ޖެހޭ. ހަމަ އެއާ އެކީ ރާއްޖޭގެ ސަލާމަތީ ހިދުމަތްތަކުން މި ދޭ ހިދުމަތް ރަނގަޅު ކުރުމަށް ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރިކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. ހާއްސަކޮށް އިންޓެލިޖެންސް ޝެއާ ކުރުމުގަ އެކި އެކި ވުޒާރާތައް އެބަހުރި އިންޓެލިޖެންސް ލިބެން ޖެހޭ. އަދި އެ ވުޒާރާތަކުގެ މެދުގަ މުއާމަލާތް ކުރާ ގޮތުގަ އެކި އެކި ބޭފުޅުންގެ ހިޔާލު ތަފާތުވުން އުޅޭ، އެ މުއައްސަސާތަކުގެ މެދުގަ ހިޔާލު ތަފާތުވުން އުޅޭ. އެހެންވެ، މިކަންތައްތައް ވެސް މި އިންކުއަރީ ނިމިގެން ދާއިރު، އަޅުގަނޑުމެންނަށް މި ހާދިސާއާ ދިމާވެފަ ހުރި މައްސަލަތަކާ އަދި އޭގަ ހައްލުކުރުމަށް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ހިޔާލު އަޅުގަނޑުމެން މި އިންކުއަރީ ނިމިގެން ދާއިރު ދޭން ޖެހޭނެ ކަމުގަ އަޅުގަނޑު ދެކެން. އަޅުގަނޑު މި ޕާލަމެންޓަރީ އިންކުއަރީ ހިންގަން ފުރިހަމަ ތާއީދު ކުރަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ކޮންމެހެން އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން އަޙްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 241 ކޮމިޓީން ހުށަހަޅާފައި އިންކުއަރީ އަޅުގަނޑު ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، މި ކަން މިއަދު ދިމާވެފަ މިއޮތީ މި މަޖްލިސްގެ އިއްޒަތްތެރި ރައީސް. މިކަން އެތައް އަހަރެއް ވަންދެން މިކަމުގެ ވާހަކަ ދައްކަމުން ދާތާ އެތައް ދުވަހެއް ވެއްޖެ. މިކަން މިހެން ހިނގާކަން އެބަ ބަޔަކު މިކަމާ އެބަ އުޅޭކަން ތަކުރާރުކޮށް މި ރާއްޖޭގަ ކިޔަމުން ދާތާ އެތައް ދުވަހެއް ވެއްޖެ. ކިޔަމުން ކިޔަމުން އައިސް މިއަދު އެ ބަޔަކު އެކަން އެއޮތީ ކޮށްފަ. އަޅުގަނޑު ދަންނަވަން އޮތީ މާތްވެގެންވާ އިސްލާމް ދީނަކީ އެއްވެސް އިންސާނަކު އަނެއް އިންސާނަކަށް އަނިޔާވެރިވުމަށް އޮތް ދީނެއް ނޫން. އެއީ ޝަމާހަތުގެ ދީން، އެއްބައިވަންތަކަމުގެ ދީން، އެކުވެރިކަމުގެ ދީން. އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމު ގައުމަކަށް ވާއިރު އެއްވެސް ފަރާތަކަށް އަނިޔާވެރިވުމަށް ޖާގަ ދެވިގެން ނުވާނެ. އަޅުގަނޑުމެން ގައުމެއްގެ ގޮތުގަ އޮންނަ އިރުގަ އެއްވެސް ރައްޔިތަކަށް މިހާ ހިސާބަށް ދިޔުމުގެ ފުރުސަތު ހުޅުވާލެވިގެނެއް ނުވާނެ. އަޅުގަނޑުމެން ހަނދާންކޮށްލަން އެބަ ޖެހޭ، އަޅުގަނޑުމެން މި ގައުމު ގައުމެއްގެ ގޮތުގަ ކުރިއަރާ ދާން ވިސްނާ މި މަސައްކަތަށް ނުކުތް ހިސާބުން ފެށިގެން އެތައް ގޮތަކަށް ޓުވީޓުން ވެސް، ފޭސްބުކުން ވެސް އެތައް ކަމެއް، އެތައް ބަޔަކު މިގޮތަށް ކަން ކުރަމުން ދާތަން. މިހެން ދޫކޮށްލެވިއްޖެ ނަމަ، އަޅުގަނޑުމެންނަށް މާދަމާ ދެން ވާނީ ކިހިނެއް ކަމެއް ނޭނގެ. އެހެންވީމަ، ދައުލަތެއްގެ އޮންނަންޖެހޭ އިތުބާރާ ރައްޔިތުންނަށް އެ ކަންކަން ފުރިހަމަ ކުރެވޭނެ ގޮތް ހޯދާދިނުމަކީ ކޮންމެ ދައުލަތެއް އޮތަސް އެ ދައުލަތެއްގެ ވާޖިބު. މި ގައުމު އޮންނަންޖެހޭނެ ހަމަޖެހިގެން. އަޅުގަނޑުމެން ކަހަލަ ގައުމެއްގަ މިވަރު ކަމެއް ކޮށްލީމާ މުޅި ދުނިޔެ ހައިރާން ކުރުވައިފި. އަދި މީގެ ކުރިން ސަލްޓަން ޕާކުގަ އެ ކުރި ކަމެއް ކުރި ހިސާބުން އަދިވެސް މިއުޅެނީ އަރާ ނުގަނެވިގެން. މި ގައުމުގެ އިޤްތިޞާދުވެސް، މި ގައުމުގެ ހިންގުމަށްވެސް ބުރޫއަރާ ކަމެއް މީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވަން އޮތީ 241 ކޮމިޓީން މި ހާދިސާ ހިނގުމަށްފަހު ކުރަމުންދާ ބުރަ މަސައްކަތަށް އަޅުގަނޑުގެ ދާއިރާޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އެ ކޮމިޓީގެ މުގައްރިރަށާ އެ ކޮމިޓީގެ ހިމެނިވަޑައިގަންނަވާ ހުރިހާ މެންބަރުންނަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އެއްވެސް ވަގުތެއް މި ރަމަޟާން މަހުވެސް 2، 3 ޖަހަންދެން، ފަތިހު ހާރުކާން ޖެހެންދެން އެ މަސައްކަތް ކުރަމުން ގެންދަވާތީ އަދިވެސް އެއްފަހަރު އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. މި މަސައްކަތް މިގޮތަށް މި ކުރަނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދު މާދަމާ މި ގައުމުގެ މުސްތަޤްބަލަށްޓަކާ، ރައްޔިތުންގެ ރައްކާތެރިކަމަށްޓަކާ. މިއަދުވެސް އެތައް ބަޔަކު ޖޯކު ޖަހަމުން އެބަދޭ. މި ކަންކަން މިހެން ވެގެނެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. މާދަމާ ކޮން ރައްޔިތެއްގެ ކަމެއް ނޭނގެ މިކަން ދިމާވާނިއްޔަކީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ. ރައީސް ނަޝީދަކީ އިޚްލާޞްތެރި ބޭފުޅެއް، އޯގާތެރި ބޭފުޅެއް، ތެދުވެރި ބޭފުޅެއް. ރައްޔިތުންނަށްޓަކާ މުޅި ހަޔާތް ގުރުބާން ކުރައްވާ. މިއަދު އޮތް ހާލު މީހަކު ނެތި ދިޔާމަ އެމީހެއްގެ ވާހަކަ ދައްކާ އަބަދުވެސް. މިއަދު މި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ ލޮލުން ކަރުނަ ފާއްދާލި ދުވަސް އެ ރޭ. އެއީ ކޮންމެސް ކަމެއް އިޚްލާޞްތެރިކަމާއެކީ، ތެދުވެރިކަމާއެކީ ކުރެވިފަ ހުރީމަ، އެ ރައްޔިތެއްގެ ލޯބި އެގޮތަށް ލިބިގެން ދަނީ. ސިޔާސީ މައިދާނުގަ އުޅޭއިރުގަ ވާދަވެރިން ތިބޭނެ. އެހެންނަމަވެސް އެއްޔަކީ ސިޔާސީ ވާދަވެރި މީހާގެ ފައިބިންދާފަ، ބޮންގޮއްވާފަ، އެމީހާ މަރާލާފަ ކުރިއަރަން ޖެހޭ ކަމެއް ނޫން އެއްޔަކީ، އިއްޒަތްތެރި ރައީސް. ދެން ޖޯކު ޖެހި ޖެޓެއްގައި ވަޑައިގެންނެވިއްޔޭ. އެއީ ބައިނަލްއަގްވާމީ ލީޑަރެއް. އެއީ ގައުމީ ލީޑަރެއް. ދުނިޔޭގެ ޕާލަމެންޓްތަކުން ތަގުރީރު ކުރަން ހުރިހާ ގައުމަކުން އެދިވަޑައިގަންނަވާ އެބަ. އެހެންވީމަ އެއީ ކޮންމެސް އަޚްލާގީ މިންގަނޑެއް އެމަނިކުފާނު ގައިގަ ހުރީތީ ވާ ކަންކަން އެއީ. އެއީ އެކަމާ މެދު އަޅުގަނޑު ނަފްރަތުވާން ޖެހޭ ކަމެއް ނޫން، އަދި އެހެން ބޭފުޅަކުވެސް ނަފްރަތުވާން ޖެހޭ ކަމެއް ނޫން އެއްޔަކީ. އިންސާނާ ދުނިޔޭގަ އުޅޭއިރުގަ، މުޖްތަމައެއްގަ އުޅޭއިރުގަ، އިންސާނު ގަބޫލުކުރާ ފަލްސަފާއެއްގެ މައްޗަށް އެމީހަކަށް އުޅެވުނީމަ، އެ ރައްޔިތަކު ގަބޫލުކުރާ ކަންކަން އެއީ. މިއަދު ޝުކުރު އަދާކުރަން ޖަރުމަނު ސަރުކާރަށް އަޅުގަނޑު. އެމަނިކުފާނަށް ބޭސްފަރުވާޔާ އެކީ މުޅި އެއްކޮށް ފަސޭހަ ވަންދެން އެ ސަރުކާރުގެ އެހީގަ، އެ ސަރުކާރުގެ ހިމާޔަތުގަ މިއަދު އެތާ އޮންނެވީތީ. މިލިޓަރީ ހޮސްޕިޓަލެއްގައި އޮތީ އިރާދަފުޅު ކުރެއްވިއްޔާ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މި ގައުމުގަ ކަމެއް ކުރުމަށް ރައްޔިތުންނަށް އޯގާތެރިކަމާއެކީގަ ކަމެއް ކޮށްދިނުމަށް ހުރި މީހާ ދުއްވާލީމަ ދެން އެބޭފުޅުންނަށް ހީވަނީތޯ މިކަން ކުރެވިދާނެ. މައި ވަގުތު ކަނޑާއި. ދެން ނުދެއްކޭ. ދެން ބާ. އިއްޒަތްތެރި މެމްބަރުން، މިވަގުތުވެސް 241 ކޮމިޓީ ހިނގަމުންދާތީ، ކޮމިޓީގެ މެމްބަރުންނަށް އަޅުގަނޑު ބަހުސްގަ އިސްކަމެއް އެބަ ދޭންޖެހޭ. އެހެންވީމަ، ހުޅުމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ނިޔާޒް، އަދި ހެންވޭރު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަމީމް، އަދި މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފަށް އަޅުގަނޑު ފުރުސަތު ދީފަ، އެހެން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން ވާހަކަ ދަންނަވަން. ހުޅުމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ނިޔާޒް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 241 ވަނަ މާއްދާއާ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 119 ވަނަ މާއްދާގެ ދަށުން ސަލާމަތީ ހިދުމަތްތައް ހިނގާ ނުހިނގާގޮތް ބަލާ، ސަލާމަތީ ހިދުމަތްތަކުން މަސައްކަތް ކުރަމުން ގެންދަނީ ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށްތޯ ކަށަވަރު ކުރުމަށް 241 ކޮމިޓީގެ ނަމުގަ ކޮމިޓީއެއް މިވަނީ އުފެދިފަ. އެ ކޮމިޓީގެ މުގައްރިރު ދެންމެ ހުށަހެޅުއްވި އިގުރާރު އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. 6 މޭގަ މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދަށް މިދިން ޓެރަރިޒަމް ހަމަލާގަ އެމަނިކުފާނަށް ވީ ގެއްލުންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކައިފި. އަދި އެކަމަށް އިންސާފް ހޯދަން ޖެހޭ ކަމަށް ވެސް އަޅުގަނޑުމެން ދެކެން. އެކަން ހިނގާ ދިޔަ ގޮތް ބަލަން ޖެހޭ ކަމަށް ވެސް އަޅުގަނޑުމެން ދެކެން. އެގޮތުން މިކަމަށް ރައްޔިތުންގެ މަޖިލީސް އިސްނަގާ ރައްޔިތުން މަޖިލީހުން މިކުރާ މަސައްކަތަކީ މުހިއްމު މަސައްކަތެއް، ތާރީހީ މަސައްކަތެއް. އަދި އެއީ މި ރައްޔިތުންގެ މަޖިލީހުގެ ތާރީހުގަ ފުރަތަމަޔަށް މިގޮތަށް ހެދޭ އިންކުއަރީ ކަމަށް ވެގެންދާނެ. އެހެންވީމަ، މި އިންކުއަރީ ހެދުމުގަ އަޅުގަނޑުމެން ވެސް ކޮމިޓީން ވެސް ބަލަން ޖެހޭ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. އަޅުގަނޑުމެންނަކީ ސީދާ އެކަމުގެ ތަޖުރިބާކާރުންނެއް ނޫން. އެހެން ނަމަވެސް، އެކަމުގެ ތަޖުރިބާކާރުން ބޭރުންނާ އެތެރެއިން ތަޖުރިބާކާރުންގެ އެހީތެރިކަމާ މައުލޫމާތާ އެކު އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް ކުރިއަށް ގެންދާނެ. އަދި މި މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑަށް ހަމަ ޔަގީން އަޅުގަނޑުމެން ޓައިމްލައިނެއް ކަނޑައަޅާނެ. މީ ވަކި ދުވަހަކަށް ނިންމަން ޖެހޭ މަސައްކަތެއް ކަމަށް ވެސް އަޅުގަނޑު ގަބޫލުކުރަން. މީ ތާ އަބަދަށް ދިރާސާކޮށް ބަލަން ތިބޭ މައްސަލައެއް ގޮތުގަ ހަދާގެން ނުވާނެ. ރައްޔިތުންގެ ތެރޭގަ އޮތް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެއީ، މިފަދަ ބޮޑެތި މައްސަލަތައް ނުބެލުނު ތަނުގަ ބެލުމަށް އޮތް ހޭދަވާ ވަގުތު. އެހެންވީމަ، އަޅުމެން ކޮމިޓީން ވަގުތެއް ކަނޑައަޅަންވާނެ. އަދި މަސައްކަތް ކުރާނެ ތާވަލެއް ވެސް ކަނޑައަޅަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އިތުރު މެމްބަރު ހަސަން ލަތީފް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ ދާއިރާތައް ވެސް މީގަ މި މަސައްކަތް ކުރާނެ ކޮން ގޮތަކަށްތޯ އަޅުގަނޑުމެން ކަނޑައަޅާނެ އިރާދަކުރެއްވިއްޔާ. އަދި މެތަޑޮލޮޖީއަކީ ވެސް ކޮބާތޯ އަޅުގަނޑުމެން ކަނޑައަޅަން އެބަޖެހޭ. މިފަދަ އިންކުއަރީތައް ދުނިޔޭގަ ހިނގާފަ ހުރިއިރުގަ އެކަން ކޮށްފަ އޮތީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ބަލާ ދިރާސާ ކުރަންޖެހޭ. އެކަމަށް ވެސް މާގިނަ ވަގުތެއް އަޅުގަނޑުމެން ހޭދަކުރާކަށް ނުޖެހޭނެ. ޖެހޭނެ ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. އަދި ރައްޔިތުން ވެސް އެކަން ގަބޫލެއް ނުކުރާނެ. އެގޮތުން މިކަމާ ގުޅޭ ގޮތުން ހެދިފަ ހުރި ގާނޫނުތަކާ، ގަވާއިދުތަކާ، އުސޫލުތަކަކީ މިހާރު ވެސް ފެންނާން ހުރި ތަކެތި. އެތަކެތިތައް ބަލާ ދިރާސާކޮށް، އޭގަ އޮތީ ރަނގަޅަށްތޯ އަދި މިކަން ހިނގާ ދިޔުމުގަ މީގެން ގާނޫނެއް ގަވާއިދެއް އުސޫލެއް ސަބަބުން އޮތް ލޫޕްހޯލެއްގެ ތެރެއިން ވެފަ އޮތް ކަމެއްތޯ ނުވަތަ ނޫންތޯ އަޅުގަނޑުމެންނަށް ބެލިގެންދާނެ. ސަލާމަތީ ހިދުމަތްތައް ދިނުމުގަ މިހާރު އަމަލު ކުރަމުން ދަނީ ރައީސް ނަޝީދަށް ފަދަ ތްރެޓް ލެވެލް ހައި ބޭފުޅުންނަށް ނުވަތަ ދައުލަތުން ކޮންމެހެން ސެކިއުރިޓީ ދޭންޖެހޭ، ގާނޫނަކުން ރައްކާތެރިކަން ދޭންޖެހޭ ފަރާތްތަކަށް ރައްކާތެރިކަން ދެނީ ކޮން އުސޫލަކުންތޯ، މިހާރު އެ ދެވެމުން ދަނީ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ބެލެންވާނެ. އަދި އެ ބަލާ ބެލުމުގަ އިހުމާލުވެފަ ވަނީ ކޮން ފަރާތަކުންތޯ ވެސް އަޅުގަނޑުމެންނަށް ކަނޑައެޅެންވާނެ. އަދި މިކަންކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ސުވާލު ކުރަންޖެހޭ ކޮންމެ ފަރާތަކާ ވެސް އަޅުގަނޑުމެން ސުވާލުކޮށް ކޮމިޓީއަށް ހާޒިރު ކުރަންޖެހޭނެ ކަމަށް ވެސް އަޅުގަނޑު ގަބޫލުކުރަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާނީ ތެދުވެރިކަމާ އެއްކޮށް، ރައްޔިތުންނަށް އިތުބާރު ހިފޭ ގޮތަށް އަދި ރަނގަޅު ނަތީޖާއެއް ނެރޭ ގޮތަށްކަން އަޅުގަނޑަށް ޔަގީން. އެހެންވީމަ، އަޅުގަނޑު މި އިގްރާރަށް ތާއީދު ކުރާ ހާލު، އަޅުގަނޑު މިހާރުވެސް މިދަނީ ކޮމިޓީގެ މަސައްކަތާގެން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މި މަސައްކަތް ތިޔަ އިއްޒަތްތެރި މެމްބަރުންގެ ހިތްހަމަޖެހުމާ އަދި ރައްޔިތުންގެ ހިތްހަމަޖެހުމާ އެއްވަރަށް ގެނެވޭތޯ މަސައްކަތް ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހެންވޭރު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަހީމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ދިން ނުރައްކާތެރި ޓެރަރިސްޓް ހަމަލާއާ ގުޅޭގޮތުން ޕާލަމެންޓްރީ އިންކުއަރީއެއް ހިންގުން. ރައްޔިތުންގެ މަޖިލީހުގެ 241 ކޮމިޓީގެ މުގައްރިރު ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަސްލަމް ހުށަހެޅުއްވި އިގުރާރަށް އަޅުގަނޑު ތާއީދު ކުރަން. ގާނޫނު އަސާސީ 241 ވަނަ މާއްދާއާ، ދިވެހި ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 105 ވަނަ މާއްދާއާ، ގާނޫނު ނަންބަރު 5/2013 ގެ 6 އަދި 7 މާއްދާގެ ރ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 119 ވަނަ މާއްދާ ބުނާ ރައީސުލްޖުމްހޫރިއްޔާ ކަންކޮށްފައިވާ ބޭފުޅުންނަށާ ދިވެހިރާއްޖޭގެ ތިން ބާރުގެ ވެރިންނަށް ދޭންޖެހޭ ސަލާމަތާ ރައްކާތެރިކަން ދިވެހި ސަލާމަތީ ހިދުމަތްތަކުން ފޯރުކޮށްދޭއިރުގަ އެކަން ބެލުމަށް، އެކަމަށް ފާރަވެރިވުމަށް، އެކަން ހިނގާ ނުހިނގާ ގޮތް ސާފުކޮށް ދެނެގަތުމަށް ރައްޔިތުންގެ މަޖިލީހަށް ލިބިފައިވާ ބާރުގެ ދަށުން ރައްޔިތުންގެ މަޖިލީހުން މިކަމުގެ އިންކުއަރީ ހިންގަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކި ގަބޫލު ކުރަން. އެހެންކަމުން މީ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުންގެ ތެރެއިން މީ ތިންވަނަ ބޭފުޅަކަށް އަމާޒުކޮށް ދެވުނު ތިންވަނަ ހަމަލާއަކީ މީ މިހާތަނަށް ދިވެހިރާއްޖޭގަ ހިނގި އެންމެ ބޮޑު ޓެރަރިސްޓު ހަމަލާ. މިކަމުގެ ސަބަބުން އެންމެ ބޮޑު ގެއްލުމެއްވެސް ލިބި ދިޔަ ފަހަރު. ދެން މީގެ ކުރިން ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރެއްގެ ފުރާނަފުޅު ވެސް ވެއްޖެ ގޮއްސަ. އެއީ އެކަމު ކަތިލާ ކޮށާ ކުދިކުދިކޮށްގެން. އިއްޒަތްތެރި ރައީސް، އެކަން ވެސް މިވަނީ ނުބެލި. އެހެންވީމާ، މި އިއްޒަތްތެރި މަޖިލީސް އަޅުގަނޑުމެން މި އަންނަނީ ބުނަމުން ތަފާތު ވާނެ. އަޅުގަނޑުމެން އެމްޑީޕީގެ 65 މެމްބަރުންނަށް ރައްޔިތުން 65 ގޮނޑި މިތަނުގަ ދެއްވީމާ، އަޅުގަނޑުމެން ތަފާތު އެބަ ދައްކަން. ﷲ އިރާދަފުޅުން މިކަމުގަ ޝާމިލުވާ ޣައްދާރު އަޅުގަނޑުމެން ފަހަށް ނުޖެހި ހޯދާ، ރައްޔިތުން އެދޭ ފަދަ ގާނޫނީ ތަރަހައިގެ ތެރޭގަ ތަހުގީގެއް ހިންގާ، ހައްގު އަދަބު ރައްޔިތުންނަށް ފެންނަ ގޮތުގަ އެކަން ހިންގާ، އެފަރާތްތަކަށް އެ ހައްގު އަދަބު ދެވިގެން ދާނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ކޮމިޓީ މިވަގުތު ހިނގަމުން ދިޔުމާ އެކީގަ އަޅުގަނޑު ދައްކަން ހުރި ބައިވަރު ވާހަކަ ކުރުކޮށްލާފަ މި ހިސާބުން ނިންމާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި މަހުގެ 6 ވަނަ ދުވަހުގެ ރޭ ރައީސް ނަޝީދަށް އެ ދެވުނު ހަމަލާއަކީ ރާއްޖޭގެ ގިނަ ބަޔަކު މިއަދު ގަބޫލުކުރާ ގޮތުން ހަމަ ސެކިއުރިޓީ ބްރީޗް ވެގެން ދިން ހަމަލާއެއްކަމަށް ގަބޫލު ކުރެވޭ. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭނެ ފަދައިން އަސްކަރިއްޔާގެ ކޮމާންޑަރ އިން ޗީފަކީ ރައީސުލްޖުމްހޫރިއްޔާ. އަސްކަރިއްޔާއިން ސެކިއުރިޓީ ދެއްވާ ބޭފުޅަކަށް މިވަރުގެ ކަމެއް ދިމާވީމަ، އަޅުގަނޑު ކުރިން ވެސް އިޝާރާތް ކުރި ފަދައިން، ހަގީގަތުގަ މިކަމުގަ ސެކިއުރިޓީ ބްރީޗެއް އުޅޭތޯ، މިކަން ދިމާވީ ކިހިނެއްތޯ ބެލުމަށްޓަކާ، އިންކުއަރީއެއް ހަދަން ޖެހޭނެ ކަމަށް އަދިވެސް އަޅުގަނޑަށް އެންމެ ބޮޑަށް ގަބޫލުކުރެވެނީ ހަމަ ޕްރެޒިޑެންޝަލް އިންކުއަރީއެއްގެ ގޮތުގަ ސަރުކާރުން ފައްޓައިގެން ގެންދާ ކަމެއްގެ ގޮތުގަ އެ އިންކުއަރީ ހެދުން. އެހެންނަމަވެސް، އެކަން އެގޮތަށް އެ މަގުން ނުދިޔާމަ، ދެން މިއަދު އަޅުގަނޑު ހިތުން ޕާލަމެންޓްރީ އިންކުއަރީއެއް ހަދަން އެބަ ޖެހޭ. އެހެންނަމަވެސް، އަސްކަރިއްޔާގެ ހަރަކާތްތައް ހިނގަމުންދާ ގޮތް ކޮންމެވެސް ވަރަކަށް އެނގުނު މީހެއްގެ ހައިސިއްޔަތުން، އަދި މިއަދު މި މަގާމުގަ ހުއްޓި ހުރެ މި ވާހަކަ ދައްކަމުން ދާއިރު، އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެން އެންމެން ސަމާލުވެލުމަށްޓަކާ ބައެއް ސުވާލުތައް، އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ބައެއް ސުވާލުތައް މިތަނުގަ އަޅުގަނޑު ހުށަހަޅާލާނަން. އަޅެ، އާދެ، ފުރަތަމަ ކަމަކަށް އިންކުއަރީ ހެދީމަ، އަޅުގަނޑުމެންނަށް އެ ފުރަތަމަ ސުވާލަކީ، އެބޭފުޅުން މިތަނަށް ގެނެސްގެން ޑިފެންސް މިނިސްޓަރާ އަދި ޗީފް އޮފް ޑިފެންސް ފޯސްއާ މިނޫން ވެސް ބޭފުޅުންތަކެއް މިތަނަށް ގެނެސް، މަޖިލިސް މެމްބަރުން ބޭރުގެ އެކްސްޕާޓުންނާ އެކީގަ އެބޭފުޅުންނާ ސުވާލުތަކެއް މި ކުރެވެނީ އެބޭފުޅުންގެ މަސްއޫލިއްޔަތާ ޒިންމާ ފުރިހަމަޔަށް އަދާކުރެވުނުތޯ؟ އެބޭފުޅުންގެ އެ މަސައްކަތުން ނިކުންނަންވީ ނަތީޖާ ފުރިހަމައިން ނިކުންތޯ؟ އެ ޒިންމާ އަދާކުރެވުމާއެކީގަ އެ ރާއްޖެއަށް ނުވަތަ އެކަމަށް ބޭނުންވާ ފުރިހަމަ ޤާބިލްކަން އެބަހުރިތޯ؟ މިކަހަލަ ސުވާލުތަކެއް ކުރުމަށްޓަކާ މި އިންކުއަރީ މި ހެދެނީ. ހެދިގެން ދާއިރު، އެ އިންކުއަރީއަށް ފަހުގަ އަޅުގަނޑު ހިތު އުފެދޭ ސުވާލެއް، ދިފާއީ ވަޒީރު އަދި ޗީފް އޮފް ޑިފެންސް ފޯސް އޭގެ ފަހުން ވެސް ވަޑައިގަންނަވާ ބޭފުޅުން އެނބުރި އެބޭފުޅުންގެ އަސްކަރިއްޔާއަށް ވަޑައިގެންނެވީމަ، ދެން އެބޭފުޅުންގެ ޤާނޫނީ ޒިންމާ އަދާކުރުމަށް ހުރަސްތަކެއް ކުރިމަތި ވެދާނެތޯ؟ އެބޭފުޅުންނާ ދޭތެރޭގަ އެ ދަށުގަ ތިއްބެވި ބޭފުޅުންނާ އަދި ރާއްޖޭގެ ގިނަ ބަޔަކު ކުރިން ކުރަމުންދިޔަ އިތުބާރު ކުރާނެތޯ، އިންޓެގްރިޓީ ފުރިހަމަޔަށް އޮންނާނެތޯ، އެމީހެއްގެ އޮތޯރިޓީ އެކްސަސައިޒް ކުރުމަށްޓަކާ އޮންނަ ޤާނޫނީ ބާރު ހަގީގަތުގަ ފުރިހަމަޔަށް ބޭނުން ކުރުމުގެ ފުރުސަތު ދެން އޮންނާނެތޯ؟ މީ އަޅުގަނޑު ހިތުން އުފެދޭނެ ސުވާލުތަކެއް. ހަމަ އެއަށް ފަހުގަ އެބޭފުޅަކު ވަޑައިގަތުމަށްފަހު އެބޭފުޅަކަށްވެސް، އެބޭފުޅެއްގެ ޤާނޫނީ ޒިންމާ އަމުރު މައުރޫފް އެތަނެއްގަ ހިންގުމަށްޓަކާ ދަތިތަކެއް ކުރިމަތި ވެދާނެތޯ؟ މީ އަޅުގަނޑު ހިތުން އުފެދޭނެ ސުވާލުތަކެއް، ކުރަންޖެހޭނެ ސުވާލުތަކެއް. އެމީހަކަށް އެ އޮތޯރިޓީ އެކްސަސައިޒް ނުކުރެވޭ ކަމަށް ވެއްޖެޔާ ދެން ވާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން މިދައްކަނީކީ ފަހަރެއްގަވެސް ފިޝަރީޒް މިނިސްޓަރ ނުވަތަ އިކޮނޮމިކް މިނިސްޓަރ ނޫނީ މިނޫން ވެސް އާދައިގެ ވުޒާރާގެ ވާހަކައެއް ނޫން. ދިވެހިރާއްޖޭގެ ދިފާއީ ބާރުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންވީމަ، އެތަނުގެ ވެރިންނަށް ތިއްބަވާ ބޭފުޅުންނާ ދޭތެރޭގަ ދަށުގަ މަސައްކަތް ކުރައްވަން ތިއްބެވި ބޭފުޅުންނަށް އިތުބާރު ގެއްލޭ ހިސާބަށް، ރައްޔިތުންނަށް އިތުބާރު ގެއްލޭ ހިސާބަށް މިތަނުގަ އަޅުގަނޑުމެން ސުވާލުތަކެއް ކުރާ ކަމަށް ވެއްޖިއްޔާ، އެ ސުވާލުތަކެއް ކުރުމަށް ފަހުގަ އަޅުގަނޑު މިތާކު މިއަދަކު ދަންނަވާކަށް ނެތީން. ދެން އޭގެ ފަހުން އެބޭފުޅުން ކަންތައްތައް ކުރައްވަން ޖެހޭނީ ކިހިނެއް ކަމަކަށް. އެހެންނަމަވެސް، އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް މި ސުވާލުތައް މި ހުށަހަޅާލީ ކުރިއަށް އޮތްތަނުގަ މިކަން ވެގެންދާއިރު، ދެން އަޅުގަނޑުމެންގެ މި ޤައުމުގެ މަސްރަހަށް އަންނަ ބަދަލުތަކާއެކީގަ އެބޭފުޅުންގެ ޤާނޫނީ ވާޖިބު އަދާކުރުމަށް ގޮންޖެހުންތަކެއް ކުރިމަތިވެދާނެ ކަމަށް ފެންނާތީއާ އެކީގަ. އެހެންނަމަވެސް، މި ވާހަކަ ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، މިހާ ބޮޑު މައްސަލައެއް ކުރިމަތިވެގެން ދިޔައިމަ، ދެން އަޅުގަނޑުމެންނަށް މި ޤައުމުގަ ޕާލަމެންޓްރީ އިންކުއަރީއެއް ނަހަދާ ދޫކޮށްލެވޭކަށް ނޯންނާނެ. އެހެންވީމަ، އަޅުގަނޑު މި އިންކުއަރީ ހެދުމަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވިލުފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން އަފީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، 241 ކޮމިޓީގެ މުގައްރިރު މި ހުށަހަޅުއްވާފައިވާ ގަރާރަށް އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، މި އިއްޒަތްތެރި މަޖިލީހުގެ ރައީސަށް މި މަހުގެ 6 ވަނަ ދުވަހުގެ ރޭ ދިން ޓެރަރިސްޓް ހަމަލާއާ ގުޅިގެން، އެ ކަންތައްތައް އެ ހިނގީ ސެކިއުރިޓީ ބްރީޗެއް އޮވެގެން ކަން މިހާރު އަޅުގަނޑުމެން ގަބޫލުކުރަން އެބަ ޖެހޭ. ދެން އެކަންތައް ދިމާވަން މި ޖެހުނީ ކިހިނެއް ވެގެންތޯ؟ ކޮންކަމެއްތޯ އަޅުގަނޑުމެން އެ ފަރާތްތަކަށް އޯވަރލުކް ކުރެވުނީ، ކޮންކަމަކަށްތޯ ފަރުވާ ކުޑަ ކުރެވުނީ؟ މީ މި އިންކުއަރީގަ އަޅުގަނޑުމެން ބަލަން ޖެހޭ ކަންތައްތައް. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ރައްޔިތު މަޖިލިސްގެ ރައީސަށް މި ދެވުނު ހަމަލާއަކީ ހަމައެކަނި އެމަނިކުފާނަށް ދެވުނު ހަމަލާއެއްގެ ގޮތުގަ ނޫން އަޅުގަނޑުމެން ދެކެނީއަކީ، މީ މުޅި ދިވެހި ރައްޔިތުންނަށް ދެވުނު ހަމަލާއެއް. މިއަދު ދިވެހި ރައްޔިތުންގެ ހިމާޔަތުގަ ތިއްބެވި ބޭފުޅުން އެބޭފުޅުން މަސައްކަތް ކުރައްވަން ޖެހޭ ގޮތް އަޅުގަނޑުމެން ބަލަމުން މި ގެންދަނީ. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ރައްޔިތަކު އެބަ ސުވާލު އުފައްދާ އަޅުގަނޑުމެން ހިތުގަ، އަޅުގަނޑުމެން މާދަމާ ނޫނީ މިއަދު ގެއިން ބޭރަށް ނިކުމެ ދެން އެނބުރި އަޅުގަނޑުމެންނަށް ސަލާމަތުން ގެއަށް ވަދެވޭނެތޯ؟ އަދި މިފަދަ ދަރަޖައަކަށް މި ރާއްޖެ ގެންދިޔަން މަސައްކަތް މި ކުރާ ފަރާތްތަކުގެ އަމަލުތައް، ހަރަކާތްތައް އަޅުގަނޑުމެން ޖެހޭ ހުއްޓުވަން. މި އިންކުއަރީގެ އެންމެ މުހިއްމު ބޭނުމަކީ މިފަދަ ފަރާތްތައް ދެނެގަނެ، އެ ފަރާތްތަކުން ދެންވެސް ހިނގަފާނެ މިފަދަ އަމަލުތައް ހުއްޓުވަން އަޅަންޖެހޭ ފިޔަވަޅުތަކީ ކޮބައިތޯ ދެނެގަތުން. އިއްޒަތްތެރި ރައީސް، މިފަދަ ފުރަތަމަ އިންކުއަރީއެއް މި ރާއްޖޭގެ ޕާލިމެންޓުން މި ކުރިޔަށް ގެންދާ. އެހެންކަމުން ހެންވޭރު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި ފަދައިން، އަޅުގަނޑުމެން އެބަ ޖެހޭ، އަޅުގަނޑުމެން މިކަމުގަ ތަޖުރިބާކާރުގެ، މިކަމުގެ ޕްރޮފެޝަނަލް މީހުންގެ އެހީތެރިކަން ހޯދަން. އެ ފަރާތްތަކުގެ އެހީތެރިކަމާ އެކު އަޅުގަނޑުމެން މި އިންކުއަރީ ކުރިޔަށް ގެންދަން ޖެހޭނީ. މި އިންކުއަރީގެ އެންމެ މުހިއްމު ބޭނުމަކީ، މި ރާއްޖޭގަ މިހާރު މި އުފެދިގެން މި އުޅޭ ހަރުކަށި އަމަލު ހިންގާ މީހުން، އެމީހުންގެ އެ އަމަލުތައް، އެ ހަރަކާތްތައް ހުއްޓުވުން. އަޅުގަނޑުމެން މި ކިޔާ އަޑީ ދައުލަތުގެ ހަރަކާތްތައް ހުއްޓުވުން. އެމީހުންގެ މޫ އޮތީ ކިހާ ހިސާބަކަށްތޯ ދެމިފަ މި ކަންތައްތައް ދެނެގަތުން. މި ކަންތައްތައް ދެނެގަނެގެން ނޫނީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މި ރާއްޖޭގެ ހިމާޔަތުގަ ކަން ކުރާނެ ގޮތްތަކެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. އިއްޒަތްތެރި ރައީސް، މިކަމުން ހަމައެކަނި ގެއްލުން ވަނީއަކީ އަޅުގަނޑުމެން ހަމައެކަނި މި ފުރާނަ ލިބޭ ގެއްލުން، އަޅުގަނޑުމެން ކުރިޔަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން އިޤްތިޞާދަށް އަންނާނެ ހީނަރުކަމާ މި ހުރިހާ ކަންތައްތަކީ ވެސް މިފަދަ އަމަލުތަކުން އަޅުގަނޑުމެންނަށް ދިމާވާނެ ގޮންޖެހުންތައް. އެހެން މިފަދަ އަމަލުތައް ހުއްޓުވުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހަކީ ދިވެހި ރައްޔިތުންގެ ހިމާޔަތުގަ އެންމެ ބޮޑަށް މަސައްކަތް ކުރަންޖެހޭ ފަރާތްކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންމާ އަޅުގަނޑުމެން މިފަދަ އިންކުއަރީއެއް ހަދާއިރުގަ އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ ކޮބާތޯ މި ކަންތައްތައް ދިމާވާން މި ޖެހުނު ސަބަބަކީ، ކޮބާތޯ އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް މިފަދަ ކަންތައްތައް މުސްތަޤްބަލުގަ ހިނގަ ނުދިނުމަށްޓަކާ، ކޮބާތޯ މިފަދަ ހަރަކާތްތައް، އަނިޔާވެރި އަމަލުތައް، ޓެރަރިސްޓު އަމަލުތައް ހިންގަމުން ގެންދާ ފަރާތްތައް ދެނެގަނެ އެ ފަރާތްތައް އިންސާފު ކުރިމައްޗަށް ގެނައުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކީ. އަދި އެ ކަންތަކީ އަޅުގަނޑުމެން އާ ގާނޫނުތަކެއް ފާސްކުރަން ޖެހުނަސް، އަދި މިހާރު ހުރި ގާނޫނުތަކަށް ބަދަލުތަކެއް ގެންނަން ޖެހުނު ކަމުގައި ވިޔަސް، އަދި މި ކަންތައްތައް ކުރިޔަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން ހަވާލުކޮށްފައިވާ މި ރާއްޖޭގެ ދިފާއީ ބާރާ އަދި ސަލާމަތީ ޚިދްމަތްތައް ފޯރުކޮށްދޭ ފަރާތްތަކަށް އިތުރު ތަމްރީނުތަކާ ވަސީލަތްތައް ހޯދަދޭން ކަމުގައި ވިޔަސް، މިކަންތައްތައް ކުރަން މި ޖެހެނީ އަޅުގަނޑުމެން މިކަންތައްތައް ދެނެގަނެގެން. ކޮބާތޯ އަޅުގަނޑުމެން މިދެން ކުރަންޖެހޭ ކަންތަކީ މި މުހިއްމު ބޭނުމަށްޓަކާ ކުރަންޖެހޭ ކަމެއް މީ، މި އިންކުއަރީ ހެދުމަކީ. މި އިންކުއަރީއަކީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގައިވެސް ޕާލިމެންޓްރީ ފަރާތުން ހިންގާ އިންކުއަރީތަކެއް. ހަމަ އެކަނި ވެރިކަން ކުރާ ފަރާތަކުން ނޫން. މި ޕާލިމެންޓުގެ ފަރާތުން މިފަދަ އިންކުއަރީތައް ވަރަށް ގިނަ ގައުމުތަކުގަ ހިންގާފަ އެބަހުރި. އަދި އެފަދަ އިންކުއަރީތައް ހިންގުމަށް ފަހު ދެން އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް މި އޮންނަނީ މަޖިލީހުގެ ފަރާތުން ނޫނީ ޕާލިމެންޓުގެ ފަރާތުން އަޅާފަ، އަދި ފާސްކުރަންޖެހޭ ގާނޫނުތަކެއް ފާސްކޮށްފަ. އެހެންމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިކަންކަމަކީ، މި ކަންތަކަކީ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭ ކަމެކޭ. އެހެންމަ މި އިންކުއަރީ ހެދުމަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އިއްޒަތްތެރި މަޖިލީހުގެ ރައީސް ނެތި އަޅުމެން މިތާ ހޭދަވާ ކޮންމެ ސެޝަނަކީ، ކޮންމެ ދުވަހަކީ އެއީ މި މަޖިލީހަށް ލިބޭ ވަރަށް ބޮޑު އުނިކަމެއް. އަޅުގަނޑަށް ރައީސް ނަޝީދު ނެތް މި ދަނޑިވަޅުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ. މި ދައުލަތުގެ ތިން ބާރުގެ ތެރެއިން އެއްބާރު ނެތް މި އުނދަގޫ ދަނޑިވަޅުގަ ވެސް މަޖިލީހުގެ ނާއިބް ރައީސްގެ ލީޑަޝިޕް އަޅުމެންނަށް ފެނިގެން އެބަދޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިގޮތަށް ވެރިންގެ އަމަލުތައް ހުންނަ ކަމަށް ވަނީނަމަ، ދިވެހި ރައްޔިތުންނަށް އަމާންކަން އިހުސާސް ކުރެވޭނެ. އަޅުގަނޑު 241 ކޮމިޓީއަށް ވެސް ހަމަ ޝުކުރު ދަންނަވަން. މަޖިލީހުގެ ރިޔާސަތަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ސަރުކާރުން ވެސް އެބަ އިންކުއަރީއެއް އެބަ ހަދާ. މަޖިލީހުން ވެސް އަޅުގަނޑުމެން މި އުޅެނީ، އަޅުގަނޑު ވެސް ގަބޫލުކުރަން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އަޅުމެން ވެސް ހަމަ މިކަމުގެ ހަގީގަތް ހޯދަން ބޭނުން ވާނެ. އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން ސަރުކާރުންނާ މި ރައްޔިތު މަޖިލީހުން މި ހެދޭ އިންކުއަރީ ފުށުނާރާ މިކަމުގަ ނުތަނަވަސްކަމެއް އުފެދިގެން ނުދާނެ ކަމަށް އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، އިންކުއަރީތައް މީގެ ކުރިން ވެސް ހެދިފަ އެބަހުރި. އެހެންނަމަވެސް ފައިސާގެ ބާރު ވަރަށް ގަދަވެފަ ހުރިތަން އަޅުމެންނަށް އެބަ ފެނޭ. އަޅުގަނޑު އުއްމީދު ކުރަން ފައިސާގެ ބާރު ގަދަވެގެން މި އިންކުއަރީ ވަޔަށް ނުދާނެ ކަމަށް ވެސް އަޅުގަނޑު އުއްމީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، ރައީސް ނަޝީދަށް ދެވުނު ހަމަލާ އަޅުމެން ތަކުރާރުކޮށް އެބަ ކުށްވެރި ކުރަން. އެ ހަމަލާއަކީ ލާއިންސާނީ ހަމަލާއެއް. އެ ހަމަލާ ރައީސް ނަޝީދަށް ދެވުނު ގޮތް އެނގެން އެބަ ޖެހޭ. އެ ހަމަލާ ދެވުނުއިރު ރައީސް ނަޝީދުގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދިނުމަށްޓަކާ ދިވެހިރާއްޖޭގެ އޮތް ދިފާއީ ބާރު، ދިފާއީ ބާރުން ރައީސްގެ ސަލާމަތާ ރައްކާތެރިކަން މި ބަލަހައްޓަނީ. ދިފާއީ ބާރުގެ ކަންތައްތައް ހުރި ގޮތް އަޅުމެންނަށް އެބަ އެނގެންޖެހޭ. އަޅުގަނޑުމެން ނޫސްތަކުން ދުށީމު، މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރަކު ރައީސް ނަޝީދަށް ހަމަލާއެއް ދޭ ވާހަކައެއް މިހާރުގެ ޑިފެންސް މިނިސްޓަރާ ހިއްސާކުރި ވާހަކައެއް އަޅުމެން ނޫސްތަކުން ދުށީމު. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބް ނޫސްތަކަށް ނަން އަރާފަ އޮތީމަޔާ އެކީގަ އަޅުގަނޑު ދަންނަވާލަން. އަޅުގަނޑުމެން އެނގެން ބޭނުން ރައްޔިތުން މަޖިލީހުގެ ރައީސް ވީމަޔާ އެކީގަ، ރައްޔިތުން މަޖިލީހުގެ ރައީސަށް އަމާޒުކޮށް ދެވުނު ހަމަލާއަކަށް ވީމަޔާ އެކީގަ، މި މައުލޫމާތު ހިއްސާ ކުރެވުމުން ދިފާއީ ވަޒީރު ކަން ކުރެއްވި ގޮތްވެސް އަޅުމެން އެނގެން ބޭނުންވޭ. އިއްޒަތްތެރި ރައީސް، ޓެރަރިޒަމްގެ ގާނޫނުގަ ކަން ކުރަން އޮންނަ ގޮތަކީ މިފަދަ މައުލޫމާތެއް ލިބިއްޖެނަމަ ފުލުހަށް މިކަން އެނގުން. އެހެންނަމަވެސް އަޅުމެންނަށް، އަޅުގަނޑުވެސް އަޑުއަހަމުން ދިޔައިން ފުރަތަމަ ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ދުވަހެއްގެ ނިއުސް ކޮންފަރެންސްތައް، ނިއުސް ބްރީފިންތައް، ފުލުހުން އަޅުގަނޑުމެންނަށް ދެއްވި މައުލޫމާތުގެ ތެރޭގަ އެފަދަ އެއްވެސް މައުލޫމާތެއް ލިބިފަ ނުވާކަން ޕޮލިސް ސަރވިސްގެ މިވަގުތު އެންމެ އިސްކޮށް ހުންނެވި ކަމިޝަނަރ އޮފް ޕޮލިސް ވިދާޅުވިތަން ވެސް އަޅުމެން ދުށީމު. މިހުންނަނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސަލާމަތީ ޚިދުމަތްތަކުގެ ތެރޭގަ ހުރި ބޮޑެތި މައްސަލަތައް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވަރަށް ކަންބޮޑުވާ ކަމެއް ދިވެހިރާއްޖޭގެ އިންޓެލިޖެންސް މިކަހަލަ ނުރައްކާތެރި ހާދިސާތައް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން ހިނގުމަށްފަހު ތަހުގީގު ކުރުމުގެ ވިސްނުމަށްވުރެ ބޮޑަށް ގެންގުޅެންވީ މިކަންތައްތައް ޕްރިވެންޓް ކުރަން. މިކަންތައްތަކުން ރައްކާތެރިވާން. އަޅުގަނޑުމެންގެ އިންޓެލިޖެންސް ބޭރުގެ ގައުމެއްގެ އަތުގަ އޮތުމަކީ ވެސް، ނުވަތަ ބޭރު ގައުމެއް އެކަމުގެ ތެރޭގަ އެހާ ބޮޑު އިންވޯލްވްމަންޓެއް އޮތުމަކީ ވެސް މީ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމެއް. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބޭރުގެ ބައެއް ދައުލަތްތަކުން، ބައެއް ގައުމުތަކުން ދިވެހިރާއްޖޭގެ ދާހިލީ ކަންތައްތަކަށް ނުފޫޒު ފޯރުވަން ނުވާ ވަރަށް ނުފޫޒު ފޯރުވަމުން ދާތަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެ ގައުމުތަކުން ދިވެހިރާއްޖޭގަ ވެރިކަމުގަ ތިބެން ޖެހެނީ ވަކި ޕާޓީއެއްގެ ބައެއްކަން ގަބޫލުކޮށްގެން މަސައްކަތް ކުރާތަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ވަކި ކުލައެއްގެ، ވަކި ފިކުރެއްގެ ބައެއްކަން ވެރިކަން ކުރަނީ އެބޭފުޅުން ގަބޫލު ކުރައްވައި، އެ ގައުމުތަކުން ގަބޫލުކޮށްގެން މަސައްކަތް ކުރާތަން ވެސް އަޅުގަނޑުމެންނަށް ފެނޭ. އެހެން ވެއްޖެ ކަމަށް ވަނީނަމަ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަކަށް، އަޅުގަނޑުމެންގެ ސަލާމަތީ ޚިދުމަތްތަކުން ދުވަހަކުވެސް، ދުވަހަކުވެސް ރަނގަޅު ވަރުގަދަ ރައްކާތެރި އިންޓެލިޖެންސެއް ގާއިމެއް ނުކުރެވޭނެ. މިހުންނަނީ އަޅުގަނޑުމެން މިކަހަލަ އިންކުއަރީއެއް ހަދާއިރުގަ ކޮންމެހެން ވެސް ވިސްނާ ފިކުރުކޮށް، އެކަންތައް ހައްލު ކުރަން ޖެހޭ ކަންތައް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަށް ވަރަށް ކުޑަކުޑަ ފުރުސަތެއް މިއޮތީ ލިބިފަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގަ އިންކުއަރީ ހަދަން ޖެހޭ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. އަޅުގަނޑުމެން ހަމަ ހިތާމަކުރަން، މިދަނޑިވަޅުގަ އަޅުމެން ކޮވިޑުގެ ވާހަކަ ނުދެއްކިޔަސް އިއްޒަތްތެރި ރައީސް ކޮންމެ ދުވަހަކު ހަތަރު ފަސް މީހުން ކޮވިޑުގެ ބަލިމަޑުކަމުގަ އަޅުގަނޑުމެންނާ ވަކިވެގެން އެބަދޭ. މިހުންނަނީ ވެސް އަޅުގަނޑުމެންނަށް އެބަ ގަބޫލު ކުރެވޭ. އެ މުއައްސަސާތަކުގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން އެބަ ވިދާޅުވޭ އިހުމާލު އެތަންތާނގަ އޮތް ވާހަކަ. މިކަންތައްތަކީ ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބެލެން ޖެހޭނެ، ބަލަން ޖެހޭނެ ކަންތައްތައް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ ރައްޔިތު މަޖިލީހުން ވެސް މިކަންތައްތައް ބަލަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އަޅުގަނޑު މި އިންކުއަރީއަށް ފުރިހަމަ ތާއީދު ކުރަން. އަދި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން މިފަދަ ހައި ޕްރޮފައިލް ދިވެހިރާއްޖޭގެ ބާރުތަކުގަ ތިއްބަވާ ބޭބޭފުޅުން ވަކިން ހާއްސަކޮށް، ރައްޔިތު މަޖިލީސް، ރައީސުލްޖުމްހޫރިއްޔާ އަދި ޖުޑިޝަރީގެ އެންމެ އިސްކޮށް ތިއްބަވާ ބޭބޭފުޅުން، އެ ބޭބޭފުޅުންގެ ސެކިއުރިޓީ ޔަގީން ކުރެވެން އެބަޖެހޭ. މީގެ ކުރިން ހިނގާފަ ހުރި ހާދިސާތަކަށް ވެސް އަޅުގަނޑުމެން ހަމަ އަލި އަޅުވާލާ އެކަންތައްތަކުން ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ. އެކަންތަކުގަ ހެދިފަ ހުރި ގޯސްތަކާ، ހަދާފަ ހުރި ގޯސްތަކާ، ސަލާމަތީ ބާރުތަކުން ވެފަ އޮތް އިހުމާލެއް ވެއްޖިޔާ ވެސް މިވަގުތު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބަލަންޖެހޭ. މިފަހުން ހިނގާދިޔަ ރައީސް ޔާމީންގެ މައްސަލަ 2015 ވަނަ އަހަރުގަ ސެޕްޓެމްބަރު މަހުގެ 28 ވަނަ ދުވަހު ހިނގާދިޔަ ކަންތަކަށް އަދިވެސް އިންސާފު ނުލިބޭ. އެކަންތައް ވެސް ބެލެންޖެހޭ. ދިވެހިރާއްޖޭގަ މިފަހުން ހިނގާފަ ހުރި މަރުތައް ބެލެން އެބަޖެހޭ އިއްޒަތްތެރި ރައީސް. މީ އެމްޑީޕީ ވެރިކަމަށް އައި ސަބަބުތައް. އެހެންނަމަވެސް މި ސަބަބުތައް، މިކަންތައް އަދިވެސް މިއަދު އަޅު މި ވާހަކަ ދައްކާއިރުވެސް މިކަންތައް ނުބެލި އޮތް އޮތުމަކީ މީ ދިވެހި ރައްޔިތުން ހިތާމަ ކުރާނެ ކަމެއް. ދެއްވި ފުރުސަތަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިމަހުގެ ހަވަނަ ދުވަހު ރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ މި މަޖިލީހުގެ ރައީސަށް ދެއްވުނު މަރުގެ ހަމަލާއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ޕާލިމެންޓްރީ އިންކުއަރީއެއް ހެދުމާ މެދު އަޅުގަނޑު ވެސް އެކަމަށް ތާއީދުކޮށް، އެ ވާހަކަ ކަމަށް ސަޕޯޓް ކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ރައީސް ނަޝީދަށް މި ހަމަލާ ދިމާވެގެން ދިޔަ ކަމީ ނުވަތަ ހަމަލާގަ ވިކްޓިމައިޒް ވީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައީސް ނަޝީދަކީ ރާއްޖޭން ބޭރަށް ހަނގުރާމައެއްދާ ފަރާތްތަކާ ވަރަށް ފާޅުގަ ބަސް ބުނަމުންދާ ބޭފުޅެއް. އަޅުގަނޑުމެންނަށް މި ގިނަ ފަހަރަށް ހަގީގަތު ކުރީ ސަރުކާރު މީޑިއާތަކަށް އެ މައްސަލަ ތިލަވުމުގެ ކުރިން ރައީސް ނަޝީދު ކޮންމެސް ހަފްލާއެއްގަ ކޮންމެސް ގޮތަކަށް އެ ވާހަކަ ދައްކަވާ. މިސާލަކަށް ބޮމްބޭގެ މި ހޮޓެލް ދެވުނު ޓެރަރިސްޓް ހަމަލާ އަދި މި ބޭރުގެ ހަނގުރާމަތަކުގަ ރާއްޖޭގެ މި ހަނގުރާމަވެރިން ބައިވެރިވާ އަދަދު، މި އަދަދުތަކީ ވޭތުވެދިޔަ ސަރުކާރުގަ މި ރައީސް ނަޝީދު އިއުލާން ކުރުމަށް ފަހު ދެން އެކި އަދަދުތައް އެކި މުއައްސަސާތަކުން ނެރެމުން ދިޔަ ކަމެއް. އެހެން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ އެމަނިކުފާނު ޓާގެޓަކަށްވީ ކީއްވެގެންތޯ. އެހެންވީމަ މި ސަބަބުތަކަށް ޓަކާ ހަގީގަތުގަ ރާއްޖޭގަ މި ފަދަ ކަންތައްތައް އެނގޭ މީހުން، އަޅުގަނޑު މިދެންނެވީ އެކްސްޕްލޯސިވްސް ހަދަން އެނގޭ ފަރާތްތަކުން އަބަދުވެސް ފާރަލަމުން ގެންދަވަނީ މިފަދަ ވަގުތެއް، މިފަދަ ފުރުސަތެއް ހޯދުމަށްޓަކާ. އެއްގޮތުން ނުވިއްޔާ އަނެއްގޮތުން އެބަ މި ކަންތައްތައް ރާވަމުން އެބަދޭ. ރާއްޖޭގެ މި ރައީސުލްޖުމްހޫރިއްޔާ ކޮށްފަ ކަން، ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަބަދުވެސް ހަމަލާ ދެވޭނެ ގޮތެއް ބަލަމުން އެބަދޭ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން މި މަޖިލިސްގެ ރައީސާ ބެހޭ ގޮތުން ފާޑުފާޑުގެ މީޑިއާގަ ފާޑުފާޑުގެ މި ހަޖޫތަކާ، ވާދަވެރި ބަސްތަކާ އެއްޗެއް ފަތުރަމުންދާ ފަރާތްތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން އެބަ ދޭންޖެހޭ. މި ކަން ސަމާލުކަން މި ދޭންޖެހެނީ މި ބޭފުޅުން މި ފަތުރާ ނުވަތަ މި ފަރާތްތަކުން މި ފަތުރާ ހަބަރުތަކަކީ ނުވަތަ މި ހޭޓްރެޑް މެސެޖްތަކަކީ ހަގީގަތުގަ މި ދަންނަވާ ޓެރަރިސްޓުން ދޭން އުޅޭ ހަމަލާތަކަށް ހިތްވަރު ދެމުން، ހިތްވަރު ލިބޭ ކަންތައްތައް. އެހެންވީމަ މިކަންތައްތައް އަޅުގަނޑުމެން އެބަ ހުއްޓުވަން އެބަ ޖެހޭ. ގިނަ ފަހަރަށް އަޅުގަނޑުމެން މި ފަރާތްތައް ބަލާލާއިރު، މި ފަރާތްތަކަކީ މި ސިވިލް ސަރވިސް މަސައްކަތް ކުރާ ބައެއް ބޭފުޅުން، އަނެއްބައި ފަރާތްތަކަކީ ދީނީ ގޮތުން މިތާކަށް މިސްކިތުގެ މުދިމުން ނުވަތަ މިސްކިތްތަކުގަ މަސައްކަތް ކުރާ ބޭފުޅުން. މި ދީނީ ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް މި ހޭޓްރެޑް މެސެޖް އެއްޗެއް މި އަންނަނީ މި މީސް މީޑިއާގަ. އެހެންވީމަ މި ފަރާތްތަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންޓްރޯލް ކުރެވޭ. އަޅުގަނޑު މި ސިވިލް ސަރވިސްގަ އަޅުގަނޑުމެންގެ އެބަ ހަދަން ޖެހޭ އެބަ މި ގަވާއިދުތަކާ ނުވަތަ އެބޭފުޅުންގެ އަޚްލާގީ މިންގަނޑާ، އެބޭފުޅުންގެ އަމަލުތަކާ، އެބޭފުޅުންގެ ވާހަކަ ދެއްކުން ހުންނަން ޖެހެނީ ކޮން މިންގަނޑަކަށް. ހަމަ އެއާއެކު ސިވިލް ސަރވިސް ތެރޭގަވެސް އެބަ ހެދެން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ ޖެހޭ ދޭ އެބަ ތައުލީމީ ދާއިރާތަކުން މަސައްކަތް ކުރާ ޓީޗަރުންނާ ސްކޫލްތަކުގަ އުޅޭ ބޭފުޅުން މިފަދަ ކަންތައްތަކުގަ ބައިވެރިވަމުން ދާތަން. މިކަންތައްތަކަކީ މީގެ ސަބަބުން ހަގީގަތުގަ އަންނަން އޮތް ޖީލްތަކަށް ވެސް މި ކަމުގެ އަސަރު ކުރާނެ ކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި އަޅުގަނޑުމެންގެ ޓީޗަރުންގެ ނުވަތަ ތައުލީމީ ދާއިރާ މަސައްކަތް ކޮށްދޭ ކުރާ ފަރާތްތަކުން ވެސް ހާއްސަ ސަމާލުކަމެއް ދީގެން، މިކަންކަމަށް ހާއްސަ ގަވާއިދުތަކެއް ހެދިގެން، މިބޭފުޅުންގެ ސުލޫކީ ކަންތައްތަކާ، މިބޭފުޅުންގެ މިންގަނޑުތަކާ، ބަހައްޓަންވީ ގޮތާ މެދު ގަވާއިދުތަކެއް ހެދި އެކުލަވާލާގެން އެކަންތައްތައް މި އެކަންތައް އިމްޕްލިމެންޓް ކުރެވޭ. ހަމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއާއެކު އަޅުގަނޑުމެންގެ މަންހަޖު ބަދަލުކުރަން. އަޅުގަނޑުމެންގެ ބަލަން ޖެހޭ މަންހަޖުގަ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކީ އެކުވެރިކަމާ، އަޚުވަންތަކަމާ، ލޯތްބާ އުޅެވޭނެ ބަޔަކަށް ހެދޭތޯ މަސައްކަތް ކުރަން. މި ކަންތައްތައް މި ވެގެން މި ދަނީ އެއްބަޔަކު އަނެއްބަޔަކަށް ކުޑައިރުންސުރެ ފަށައިގެން ނުވަތަ އެހެން ވެސް ކަންތައްތަކުގެ ތެރެއިން ކުރެވޭ ނަފްރަތާ، ކުރެވޭ މަލާމާތާ، ފުރައްސާރާގެ ތެރެއިން މި ކަންތައްތައް މި ފެށިގެން މިދަނީ. އެހެން މި ކަންތައްތައް އެބަ ހުއްޓުވަން އެބަ ޖެހޭ. މި ކަންތައްތައް ހުއްޓުވޭނީ އަޅުގަނޑުމެން އެބަ ދަންނަން އެބަ ޖެހޭ. މި އަޅުގަނޑުމެން 4 ލައްކައެއްހާ މީހުން އާބާދީ މި އުޅެނީ. މި މީހުން އެބަ ޖެހޭ މައުލޫމާތު އަޅުގަނޑުމެން އެއްކުރެވެން ޖެހޭ. މީގެ ތެރޭގަ އުޅެނީ ޓެރަރިސްޓުން ނުވަތަ މި ބޮން އެއްޗެއް ހެދުމުގެ ގާބިލްކަން ހުރީ ކޮން ބައެއްގެ ތެރޭކަން، ޑްރަގް އެއްޗެއް އެތެރެ ކުރެވެނީ، ބައިވެރިވަނީ ކޮން ބައެއްކަން، އެކި ހުނަރުތަކާ، އެކި ފަންނުތަކާ އެއްޗެއް އަޅުގަނޑުމެން ބައިކުރެވެން އެބަ ޖެހޭ. އިންޓެލިޖެންސުންނަށާ އެހެން ކަންތައްތަކަށް މައުލޫމާތު ފަސޭހައިން ލިބޭނެ ގޮތަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ކަންތައް ސަރުކާރު މި އިންތިޒާމް ކުރަން. އެހެންވީމަ އަޅުގަނޑު އެދެން ވަރަށް ބޮޑަށް މި ރަނގަޅު ޑާޓާ ބޭސްއެއް ތައްޔާރު ކުރެވިގެން މި ބޭފުޅުންނަކީ މިސާލަކަށް އެމީހުން ނަން ޖަހާލުމާއެއްކޮށް މީ ކޮންތާކު މަސައްކަތް ކުރާ ކޮން ޕްރޮފެޝަނެއްގެ ކޮން ބޭފުޅެއްކަން އެނގޭނެ ސިސްޓަމްތަކެއް ސަރުކާރުން އެކުލަވާލަން. ދެއްވި ފުރުސަތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ މުގައްރިރު ރައްޔިތުން މަޖިލީހުން އިގްރާރު ވުމަށް އެ ހުށަހެޅުއްވި ހުށަހެޅުއްވުމަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޕާލަމެންޓްރީ އިންކުއައިރީއެއް ރައީސް މުހައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ހަމަލާއާ ގުޅިގެން ސެކިއުރިޓީ ބްރީޗެއް ވެފަވޭތޯ ބެލުމުގެ އިންކުއައިރީއަށް އަޅުގަނޑު ތާއީދު ކުރަން. މީ ހިންގަން ޖެހޭ އިންކުއައިރީގެ ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ވަރަށް މުހިއްމު ކަމެއް. މީ ދުނިޔޭގެ އެހެން ޕާލަމެންޓުތަކުގަ ވެސް ކުރާ ކަމެއް، މުހިއްމު ކަމެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވޭ ގޮތުގަ އެހެން ގިނަ މެމްބަރުން ވެސް ފާހަގަކުރެއްވި ފަދައިން، ރައީސް މުހައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމަށް އެ ދިން ޓެރަރިސްޓު ހަމަލާ އެ ދިން ދިނުމުގަ ސެކިއުރިޓީ ބްރީޗެއް ވެފަ ވާކަން އަޅުގަނޑުމެންނަށް އެބަ ގަބޫލު ކުރެވޭ. އެއީ އިހުމާލެއްތޯ ނޫނިއްޔާ ގަސްތުގަތޯ މިކަންކަން މި ބަލަން މި ޖެހެނީ. އިއްޒަތްތެރި ރައީސް، މި އަޅުގަނޑު ފުރަތަމަ ކަމެއް ގޮތުގަ ހަމަ ހިއްސާކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުގެ ތަޖުރިބާއެއްވެސް. އިއްޒަތްތެރި ރައީސް ވެސް އެނގިވަޑައިގަންނަވާނެ 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ވަރަށް މުހިއްމު ބިލެއް، ވަރަށް މުހިއްމު މައްސަލައެއް ނިންމުމަށް އެއީ ސުޕްރީމް ކޯޓުގެ އޭރުގެ ފަނޑިޔާރުން ވަކިކުރުމުގެ މައްސަލައެއް ހުށަހެޅިފަ ވާއިރު ވޯޓެއް އޮތް ދުވަހެއްގަ އޭރުގަ އަޅުގަނޑުމެންނަށް އޮތް ތްރެޓުގެ ބޮޑުކަމުން އެމްއެންޑީއެފްގެ ސެކިއުރިޓީއަށް އެދި ސެކިއުރިޓީ ދީފަވޭ. އަޅުގަނޑުމެން އަމަލުކުރާ ގޮތަކީ ރޭގަނޑު ނިދުމުގެ ކުރިން އެބޭފުޅުންނަށް އަންގަން އަޅުގަނޑުމެން މަޖިލީހަށް ދާންވީ ގަޑި އެބޭފުޅުންނަށް ވެސް ފަސޭހަވުމަށްޓަކާ. އެ ގަޑިއަށް ކޮންމެ ދުވަހަކު އެ ކުރިން، އެ ދުވަހުގެ ކުރިއަށް ކޮންމެ ދުވަހަކު ވަރަށް ޕަންކްޗުއަލް ވާނެ ސެކިއުރިޓީ އޮފިސަރުން. ހަމަ ގަޑީގެ ކުރީގަ ވަޑައިގެން ތިއްބަވާނެ، އަންގަވަން ވެސް އަންގަވާނެ ތިރީގަ އެބަ ހުންނެވިކަން. މިދެންނެވި ވޯޓު އޮތް ދުވަހުގަ އެބޭފުޅުންގެ ޚަބަރެއް ނުވީމާ، އަޅުގަނޑު ތިރިއަށް ފައިބާފަ، އަޅުގަނޑު ގުޅީ، އަޅުގަނޑުމެން ގުޅަން އޮތް ނަންބަރަށް. ގުޅީމާ، ފޯނު ނަންގަވާފި މާ ފަހުން. ފުރަތަމަ ނުނެންގި، ފަހުން ނަންގަވާފަ ވިދާޅުވެއްޖެ، ނެތްހޭ ސެކިއުރިޓީ ބޭފުޅެއް ތިތަނުގަ ދޮރުމަތީގަ. އަޅުގަނޑު ބުނެފީމު ނެތޭ. ދެން ބުނީ މަޑުކޮށްލާށޭ ކޮން ތަނެއްގަތޯ ތިހިރީ؟ އަޅުގަނޑު ބުނެފިން ގޭ ދޮރުމަތީގެ. ދެން ފެނުނީ ގޭންގްސްޓާއެއް އައިގޮތަށް އައިސް އަޅުގަނޑަށް ހަމަލާ ދީފަ ދިޔައީ. ނަސީބެއް މަރާލުމަށް ދިން ހަމަލާއަކަށް ނުވިކަން، ކަޅުތެޔޮގެ ހަމަލާ ދިނީ. ވީޑިއޯ ފުޓޭޖާ އެކުގަ އަޅުގަނޑު ފުލުހުންނަށް އެ މައްސަލަ ހުށަހެޅިން، ތަހުގީގެއް އެބޭފުޅުން ފެށި. މިއަދާ ހަމަޔަށް އެމްއެންޑީއެފުން އަޅުގަނޑަށް އެ މައްސަލާގަ ގުޅާލާފަ ވެސް ނެތް. ސެކިއުރިޓީ ބްރީޗް ވެފަ ވުމުގެ އިތުރުން އަޅުގަނޑު ތުހުމަތު ކުރަނީ އެ މައްސަލާގަ އެކަން ހިންގާފާނެ އެ ފަރާތްތައް ކޮލޫޑް ވެގެން ކަމަށް، ގުޅިގެން ކަމަށް. އިއްޒަތްތެރި ރައީސް، އެއީ އެކަން ހިނގާދިޔަ ގޮތް. ވީޑިއޯ ފުޓޭޖާ އެކުގަ ހުށަހަޅާފަވާ މައްސަލަގެ ތަހުގީގެއް ހިންގަން ފެށިކަން ނޫހުގަ ޖެހި، އެމީހަކު ހައްޔަރު ކުރި، ހައްޔަރު ކުރީ ކޮން ތަނެއްގަތޯ؟ ގޭ ބަންދުގަ. ގޭ ބަންދު ކުރި މީހާ އަޅުގަނޑު ސީދާ އަޅުގަނޑަށް ވެސް މަގުމަތީގަ އުޅޭތަން ތަކުރާރުކޮށް ފެންނަމުން ދިޔަ. އެހެންވީމާ، ސެކިއުރިޓީ ބްރީޗު މީހުންނަށް ސެކިއުރިޓީ ދިނުމާ ހަވާލުވެފަ ތިއްބަވައިގެން ކަންކަން ކުރާ ގޮތް މި ހުންނަނީ ހަމަ ފެންނަން. އެހެން ވީމާ އަދި ވަކިން ޚާއްޞަކޮށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް، ރާއްޖޭގެ ކުރީގަ ރައީސްކަން ކުރެއްވި ބޭފުޅަކަށް ތްރެޓް ލެވެލް އެންމެ މަތީގަ، ކްރިޓިކަލް ލެވެލްގަ ވާ ބޭފުޅެއްކަން ފާހަގަވާ ބޭފުޅަކާ މެދުގަ ކަންތައް ވެގެން ދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވެނީ. އެހެން ވީމާ، ރައްޔިތުންގެ މަޖިލީހުގެ މިފަދަ އިންކުއައިރީއެއް ހެދުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރޭ. އިއްޒަތްތެރި ރައީސް، ރައީސް ޔާމީނުގެ ވެރިކަމުގަ ވެސް، ރައީސް ޔާމީނު ވެސް ވިދާޅުވެފަ އެބަހުރި، އިންޓެލިޖެންސް ޝެއާ އެބޭފުޅާޔާ ނުކުރައްވާކަން. އެއީ ހަމަ ސީދާ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވެފަ ހުރި ވާހަކަފުޅުތައް. ރައީސް ޔާމީނަށް ނުރައްކާތައް ކުރިމަތި ކުރުވިއިރުގަ ސެކިއުރިޓީ ފަރާތްތައް އޭގެ ޝާމިލުވެފަވާކަން، އިމްޕްލިކޭޓް ވެފަވާކަން އެނގެން އެބަ އޮތް. އަދި އެ ފަރާތްތައް ހައްޔަރު ވެސް ކުރަނީ ވަރަށް ގިނަ، އެމްއެންޑީއެފްގެ ފަރާތްތަކާ ފުލުހުންގެ މީހުން ވެސް ހައްޔަރު ކުރެވި ވަރަށް ގިނަ ކަންތައްތަކެއް ވެގެން ދިޔަ. އެހެންވީމަ، މި ހުންނަނީ ހައްތާވެސް ޝައްކުގެ ނަޒަރުން ވެސް ބެލުމުގެ ޖާގަ އޮތް ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭތީ މި ދެންނެވިހެން ރައްޔިތުންގެ މަޖިލީހުން ވެސް މިކަން މިކުރަން މި ޖެހެނީ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް، ސިޓިން ސްޕީކާޔަށް ހަމަލާ ދިނީ އަވަހާރަ ކޮށްލުމަށް. ރައްޔިތުންގެ މަޖިލީހުގެ ދައުރު ވަރަށް މުހިއްމު މިކަން ބެލުމުގަ. ސަރުކާރުގެ ދައުލަތުގެ އެހެން ފަރާތްތަކުން ވެސް ބައްލަވަންވީ، އެހެން ނަމަވެސް ރައްޔިތުންގެ މަޖިލީހުން ވެސް އެބަ ބަލަންޖެހޭ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ކުރީގަ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ހުންނެވިއިރުގަ ވެރިކަން ވައްޓާލި ގޮތާ، އެދުވަހުގަ އަނިޔާވެރި ބޭފުޅާޔަށް އަނިޔާވެރިވީ ގޮތާ، 8 ފެބްރުއަރީގަ އަނިޔާވެރިވީ ގޮތާ، އަދި ހަމައެއާއެކު އޭގެ ފަހުން ވެސް ލޮލަށް ޕެޕާ ސްޕްރޭ ޖަހާ އެތައް އަނިޔާތަކެއް ވި ކަންކަން އެހެރީ ފެންނަން. މިކަމުގަ ވެސް ހަމަ ސެކިއުރިޓީ ދޭން ތިބޭ ބޭބޭފުޅުން އެބަ ބައިވެރިވެފަވާކަން އެބަ އޮތް އެނގެން. އެހެންވީމާ، އިތުބާރު އުފެއްދުމަށްޓަކާ ވަކިން މި އިންކުއައިރީ ހެދުމަކީ ވަރަށް މުހިއްމުކަން. ހާއްސަ ގޮތެއްގަ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ އާއްމު މެމްބަރުންގެ އިތުބާރުވެސް އޮތުމަށްޓަކާ، އަދި ރާއްޖޭގެ ގިނަ ރައްޔިތުންގެ އިތުބާރު އޮތުމަށްޓަކާ އެބަ ޖެހޭ ރައްޔިތުންގެ މަޖިލީހުގެ އިންކުއަރީއެއް ހަދަން. މި އިންކުއަރީގަ އެހެން ބޭފުޅުން ހުށަހެޅުއްވި ފަދައިން ބޭރުގެ ފަންނީ އެކްސްޕާޓް މާހިރުން ބައިވެރި ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވެ މިކަމަށް ތާއީދު އޮތް ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޖީހާން މަހްމޫދު. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ހިނގާ މަހުގެ ހަވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދަށް ދިން ނުރައްކާތެރި ޓެރަރިސްޓް ހަމަލާއާ ގުޅޭ ގޮތުން ޕާލަމެންޓްރީ އިންކުއަރީ ހިންގުމަށް 241 ކޮމިޓީގެ ފަރާތުން 241 ކޮމިޓީގެ މުގައްރިރު ހުށަހެޅި ހުށަހެޅުމަށް އަޅުން ތާއީދު ކުރަން. އަދި އެ އިގްރާރުގަ ހިތުގެ އަޑިން މި އަޅުގަނޑު ހިންނަވަރު ދާއިރާ ތަމްސީލް ކުރާ މެމްބަރުގެ ހައިސިއްޔަތުން ބައިވެރިވާނެ ކަމުގެ ޔަގީންކަން ދެން. އިއްޒަތްތެރި ރައީސް، މި އިންކުއަރީ، އިއްޒަތްތެރި އެހެން މެމްބަރުން ވެސް ފާހަގަކުރެއްވިހެން ސެކިއުރިޓީ ބްރީޗެއް ހިނގާފަ ވޭތޯ ބެލުމަކީ އަޅުގަނޑުމެންގެ ދިފާއީ ނިޒާމާ އަދި ހުރިހާ ރައްޔިތުންގެ ރައްކާތެރިކަމަށްޓަކާ މިވަގުތު ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ވެސް ދެކެން ގަބޫލުކުރަން. އަދި ހުރިހާ މެމްބަރުން ހުށަހަޅުއްވާފައިވާ ހުށަހެޅުންތަކަށް ތާއީދު ކުރަން. އޭގެ އިތުރުން ވެސް މިހާރު މި ހުށައެޅިފައިވާ މި ގަރާރުގެ އެންމެ، މި އިގްރާރުގެ އެންމެ ފަހު ޕެރެގްރާފްގެ ތިންވަނަ އަދި ހަތަރުވަނަ ސޮފްހާގަ އެބުނާ އެއްޗެއް ވީހާވެސް ފުޅާކޮށް މި އިންކުއަރީގެ ޒަރީއާއިން ދިރާސާ ކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. މިގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ތިންވަނަ ސޮފްހާގަ މި ތިންވަނަ މި ލައިންގަ އެބަ ބުނޭ މި ހަމަލާ ދިނުމަށް މެދުވެރި ސަބަބުތައް ދެނެގަތުން އެއްކަމަކަށް، އަދި މިފަދަ އަމަލުތައް ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން ދެވަނަ ކަމަކަށް އަޅުގަނޑު އެބަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މިކަން މިގޮތަށް ކުރާއިރު، ސެކިއުރިޓީ އޭންގަލުން ބެލުމުގެ އިތުރުން އިއްޒަތްތެރި ރައީސް މި މަޖިލީހަށް މިހާރު މިހާތަނަށް، މި 19 ވަނަ މަޖިލިސް މަސައްކަތް ކުރަން ފެށި ހިސާބުން ފަށައިގެން ލިބިފައިވާ ހުރިހާ މައުލޫމާތުތައް އަޅުގަނޑުމެން އެއްކުރާއިރު، މި ހަރުކަށި ފިކުރުގެ މީހުން މަސައްކަތް ކުރާ ގޮތާ، މިހާރު ދިވެހި ރާއްޖޭގަ މި އެފަދަ ފަރާތްތައް ހަރަކާތްތެރި ވަމުންދާ ގޮތާ މެދު މިހާތަނަށް އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މައުލޫމާތާ އަދި ސަރުކާރުން އާއްމުކޮށް ހިއްސާކޮށްފައިވާ މައުލޫމާތަށް އަޅާ ބަލާއިރު، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނީ އިއްޒަތްތެރި ރައީސް މި ސަބަބުތައް ދެނެގަތުމުގަޔާ އަދި ތަކުރާރުވެ ނުދިނުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށްޓަކާ އެ ދެނެގަންނަން ޖެހޭ ކަންކަން، ރޫޓް ކޯޒަސް ދެނެގަތުމަށްޓަކާ އަޅުގަނޑުމެން މި ސޯޝަލް އެޕްރޯޗެއް ވެސް މީގަ ގެންގުޅެން އެބަ ޖެހޭ. އެއީ މި އިންކުއަރީގެ ހަގީގީ މައްސަލަޔާ ހަގީގީ މި މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ، އިއްޒަތްތެރި ރައީސް. އެގޮތުން އަޅުގަނޑުމެންނަށް މި މަޖިލީހަށް އަދި ސަރުކާރަށް މިހާރު އިނގޭ މައުލޫމާތަށް ބަލާލާއިރު، ދިވެހިރާއްޖޭގަ ދެ ގޮތަކަށް، ދެ ގްރޫޕަކަށް ބެހިގެން މި އަޑީ ދައުލަތް އެބަ ފަންކްޝަން ކުރޭ އިއްޒަތްތެރި ރައީސް. އެއްގޮތަކީ ފާޅުގަ އަނިޔާވެރިކަމަށް ގޮވާލާ، އެކަމަށް ބާރުއަޅާ، ހިތްވަރުދޭ ގްރޫޕްތަކާ، އަނެއް ކަމަކީ ސިއްރިއްޔާތުގަ ރޭވުންތެރިކަމާއެކު މީހުންނަށް މިފަދަ ހަރަކާތްތައް ހިންގުމަށް ފަހިކޮށްދޭ، އަދި މީހުންގެ ވިސްނުން މިގޮތަށް، އެއީ މި ލާއިންސާނީކަން އިސްކޮށް، އަނިޔާވެރިކަން އިސްކޮށް، އިސްކުރުމަށް މީހުންގެ ވިސްނުން ތަޣައްޔަރު ކުރަމުން މަސައްކަތްކުރާ ބަޔަކު އެބަ އުޅޭ. އިއްޒަތްތެރި ރައީސް، ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މައުލޫމާތަށް، މި މަޖިލީހަށް ލިބިފައިވާ މައުލޫމާތަށް، މިހާރުވެސް މި މަޖިލީހުގަ ހުރި މައުލޫމާތަށް ބަލާއިރު، ވަލްނަރަބަލް ހާލަތުގަ ތިބި ޒުވާނުންނާ، މި ވަކި ހާއްސަ ހާލަތުގަ ތިބި ގްރޫޕްތައް ވަކި ޕްރޮފައިލް އަޅުގަނޑުމެންނަށް ކޮށްލެވޭ، ވަކި ގްރޫޕްތައް މިކަން ޓާގެޓް ކޮށްގެން މި މަސައްކަތް ކުރެވެމުން ރާއްޖޭގަ ފުޅާ ދާއިރާއެއްގަ، ސިއްރިއްޔާތުގަ ނަމަވެސް ފުޅާ ދާއިރާގަ ކުރެވެމުން ދާކަން މި މަޖިލީހަށް އެނގޭ ހިނދު، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ވަނީ، އަދި ބާރު އަޅަން ބޭނުން ވަނީ، އަދި އުއްމީދު ކުރަނީ މި އިންކުއަރީގެ ޒަރީއާއިން މި މި ހަގީގަތްތަކާ މި މައްސަލަތަކަށް އަޅުގަނޑުމެންނަށް އަލި އަޅުވާލެވޭނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، މިހާރުވެސް ވަޔަލެންޓް އެކްސްޓްރީމިޒަމްގެ މައްސަލަތަކުގަ ދައުވާ އުފުލާފަ، ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުން ދައުވާ އުފުލާފަވާ މީހުންނަށް ބަލާލާއިރު، އޭގެ ތެރެއިން 80% މީހުންނަކީ 30 އަހަރުން ދަށުގެ މީހުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ސާފުކޮށް އެބަ އިނގޭ ވަކި ގްރޫޕަކަށް، ވަކި ކަހަލަ، ވަކި ހާލަތެއްގަ ތިބި ބަޔަކަށް އެބަ ޓާގެޓް ކުރާ ކަން. އެހެންވީމާ، އަޅުގަނޑުމެން މި އިންކުއަރީ ކުރިއަށް ގެންދާ އިރު، އެއްކަމަކަށް މީގެ ސޯޝަލް އޭންގަލުން ބެލުން، ސޯޝަލް އޭންގަލް މީގެ ތެރެއަށް ހިމެނުން މުހިއްމު ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ދެވަނަ ކަމަކަށް އިއްޒަތްތެރި ރައީސް، މިވަގުތު މިފަދަ ފަރާތްތަކުގެ މި އަނިޔާވެރިކަމުގެ އަދި ފިއްތުންތަކާ އޮޕްރެޝަންގެ ޝިކާރައަށް ވެފަ ތިބި އާއިލާތަކާ އަންހެނުންނާ ކުޑަކުދިން ސަލާމަތް ކުރަން ކުރަންޖެހޭ ކަންތައްތައް ވެސް ދެނެގަންނަން ޖެހޭ ކަމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ފާހަގަކޮށް އެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޙަލީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި މޭ މަހުގެ 6 ވަނަ ދުވަހުގެ ރޭ މި އިއްޒަތްތެރި މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދުގެ ފުރާނަޔަށް ގެއްލުންވާ ފަދަ ޓެރަރިސްޓް ހަމަލާއެއް ދެވި، އެ ޓެރަރިސްޓް ހަމަލާޔާ ގުޅިގެން 241 ކޮމިޓީގެ މުގައްރަރު ޕާލަމެންޓްރީ އިންކުއަރީއެއް ހެދުމަށް މި މަޖިލީހަށް ހުށަހަޅާފައި އިގުރާރަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީ ވަރަށް މުހިއްމު ކަމެއް. މިކަން ހިނގާދިޔަ ގޮތް އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ. އެއީ މިކަން ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، އެއަށްވުރެ އަދި މާ މުހިއްމު ކަމެއް އެބަ. އަޅުގަނޑުމެން ހަމަ މި މަޖިލީހުން ވަރަށް ބޮޑަށް ފާރަވެރިވާން ވާނެ މި ތަހުގީގަށް. މިކަން ކުރި ބައެއްގެ ހޯދާ އަޅުގަނޑުމެން އިންސާފުގެ ކުރިމައްޗަށް ވީހާ އަވަހަކަށް ގެނެވެން ޖެހޭނެ. އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި މަޖިލީސް ފާރަވެރިވާން ޖެހޭނެ. އަޅުގަނޑު ގަބޫލު ކުރަން މިއަދު ވެސް މި އިއްޒަތްތެރި މަޖިލީހުގެ 241 ކޮމިޓީ ވަރަށް ބުރަ މަސައްކަތެއް މި ހަމަލާޔާ ގުޅިގެން ހަމަ އެ ވަގުތުން ފެށިގެން، އެ މިނިޓުން ފެށިގެން އެ މަސައްކަތް ފަށައިފި. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އަޅުގަނޑުގެ ލޯމަތި ކުރިމަތީގަ މި ހަގީގަތެއް އެބޭފުޅުން ކުރާ މަސައްކަތް ގާތްގަނޑަކަށް 2 ގަޑިއެއްހާއިރު ނިދާލައިގެން މި މަސައްކަތް ވަރަށް ބުރަކޮށް ގެންދަވާ. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން ޕާޓީގެ ޗެއާޕާސަން މި މަސައްކަތަށް މި ހަގީގަތް ހޯދުމަށްޓަކާ، މި މަސައްކަތް އިންސާފުވެރި ގޮތެއްގަ އަޅުގަނޑުމެން ރައީސް ނަޝީދަށް އިންސާފު ހޯދާދިނުމަށްޓަކާ، އަދި މި ގައުމަށް ރައްޔިތުންނަށް އިންސާފު ހޯދާދިނުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އެހެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އުއްމީދެއް ވެސް އެބަ މިކަން ކުރެވޭނެ ކަމުގަ. އަދި މިކަން ކުރުމުގެ އެންމެ މުހިއްމު ކަމަކީ އިއްޒަތްތެރި ރައީސް، މި ރާއްޖޭގަ ކަންކަން ހިނގާފަ އޮތް ގޮތަށް ބަލާއިރުގަ ވަރަށް ބިރުވެރިކޮށް ކަންކަން ހިނގާފަ އޮތީ. ވަރަށް ގިނަ މަރުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކައިފި. އެކި އެކި އިންތިހާބުތަކުގަ ވެސް އަޅުގަނޑުމެން ދައްކައިފި. އެހެންނަމަވެސް، އަދިވެސް މިހާތަނަށް އައިއިރުގަ ވެސް އަޅުގަނޑުމެންނަށް މީގެ އެއްވެސް މަރަކަށް އިންސާފެއް ނުހޯދުނު. ރިލްވާނުގެ މަރު، ޑޮކްޓަރ އަފްރާޝީމްގެ މަރު، ޔާމީނުގެ މަރު، މިހެން ކިޔާނެ ކަންނޭނގެ އެތައް މަރުތަކަކަށް ވަނީ އިންސާފު ނުލިބި. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެންނަށް މި ރައީސް ނަޝީދަށް މި އަވަހާރަކޮށްލަން ދިން ޓެރަރިސްޓު ހަމަލާ މި ދިން ފަރާތްތައް ހޯދާ މިކަމަށް އަޅުގަނޑުމެންނަށް އިންސާފު ނުހޯދިއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ގައުމު އެއްކޮށް ހަލާކުވެދާނެ. އަޅުގަނޑުމެން އަތުން ބީވެދާނެ. މީ ވަރަށް މުހިއްމު ކަމެއް އިންސާފު އަޅުގަނޑުމެން ހޯދުން، މި ތަހުގީގަށް އަޅުގަނޑުމެން ފާރަވެރިވުން. އެހެން ނޫނީ މި ރާއްޖޭގަ ވަޅި ފުރަތަމަ ފަހަރަށް ޖެހީމަ ވީ ގޮތް ވާނެ. އިއްޒަތްތެރި ރައީސް، ފުރަތަމަ ފަހަރު ވަޅިއެއް މީހެއްގެ ޖެހީމާ، މާލެ ތެރޭގަ ނާމާންކަން އުފެދުނު، ބިރުވެރިކަން އުފެދުނު، މީހުން ބިރުން، ވަރަށް ބިރުގެން، ވަރަށް ބޮޑު ކަމަކަށް ވި. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، އެ މައްސަލަތައް ނުބެލި ގޮސްގެން އެންމެ ފަހުން މިހާރު ވަޅިޖަހާލުމަކީ ވަރަށް އާދައިގެ ކަމެއް. މީހަކު ކޮފީއެއް ދިޔުން ކަހަލަ ކަމެއް. އަޅުގަނޑުމެންނާ ވެސް މަގުމަތިން ދިމާވެގެން މީހަކު ވަރަށް ހާސްވެގެން ދުވެފަ އަންނާތީ ކިހިނެއްތޯ ވީ ބަލާލީމަ އެމީހާ މަޑުކޮށްލާ ބުނޭ މިތަނުން ވަޅިޖަހައިގެން އެބައުޅޭ. ބުނީމަ ކާރީގަ ހުންނަ މީހާ އަހާ ކޮބާ ކިތައް ތަނަށްތަ ޖެހީ؟ ކިހިނެއްތަ އޭނަ އެ ހިސާބުން އެ ނިމުނީ. އެއީ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެގޮތަށް އަނެއްކާ މިކަން އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގަ ފެށިއްޖެއްޔާމުން ދެން އަޅުގަނޑުމެންނެއް ނުހޯދޭނެ. މީގެ ކުރީގެ ޒަމާންތަކެއް ކުރީގަ އަޅުގަނޑުމެންނަށް ހަނދާން ހުންނާނެ، ފެންނަން އޮންނާނެ ސްރީލަންކާގަ ކަންކަން ހިނގަމުން ދިޔަ ގޮތް. އިރުއިރުކޮޅާ ކޮންމެސް ބަހެއްގަ، އިރުއިރުކޮޅާ ކޮންމެސް ތިއޭޓަރެއްގަ، ކޮންމެސް ތަނެއްގަ ބޮމެއް ގޮވަމުން ދިޔައީ. އިއްޒަތްތެރި ރައީސް، އެގޮތަށް މި ރާއްޖޭގަ ދެތިން ތަނެއްގަ ބޮމެއް ގޮވާއިރަކު އަޅުގަނޑުމެންގެ އިޤްތިޞާދެއްވެސް ނޯންނާނެ، އަޅުގަނޑުމެންނެއްވެސް ނުތިބޭނެ. އެހެންވީމާ މިއަދު އަޅުގަނޑުމެންނަށް މި ކަންކަން ހުއްޓުމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކީ މިކަން ހިނގާ ދިޔަ ގޮތް ބެލުމުގެ އިތުރަށް އެންމެ މުހިއްމު ކަމަކީ މިކަން ކުރި ފަރާތްތައް ހޯދާ އަދި މިކަންކަން ކުރަން އެ ހަރަދު ކުރި ފަރާތްތަކާ މި ރައީސް، ހާއްސަކޮށް ރައީސް ނަޝީދަށް އަމާޒުކޮށްގެން މި މަސައްކަތް ފެށި ހިސާބަށް އަޅުގަނޑުމެން ދާން އެބަޖެހޭ. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑު ކާރީގަ އަޅުގަނޑުމެންގެ ނާއިބު ރައީސް ވެސް އަޅުގަނޑަށް އެ ވާހަކަ މިއަދު ދައްކާލުމުގެ ފުރުސަތު ލިބިގެން ވަރަށް ރަނގަޅު ވާހަކައެއް. ހާއްސަކޮށް ރައީސް ނަޝީދަކީ އެއްޗިހި ކިޔަން، މީހުން އެއްޗިހި ކިޔަން ތައްޔާރުކޮށްފަ ހުރި މީހެއް ގޮތަށް މުޅި ބަދަލުކޮށް ނިންމާލައިފި. މި ހާއްސަކޮށް ލާދީނީއޭ ބުނެފިއްޔާ އެއީ ރައީސް ނަޝީދު ކަމަށް މުޅި އެތި ބައްޓަންކޮށް ނިންމި އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެންގެ ބޭރުން ތިބި މީހުން ވެސް އެއީ ވަރިހަމަ ކަމަކަށް ހަދާލި. ރައީސް ނަޝީދާ ދިމާލަށް ހިތުހުރި ކޮންމެ ވާހަކައެއް ހާއްސަކޮށް ދީނާ ބެހޭ ގޮތުން އެއްގޮތަކަށް ވެސް އެއް އިސްލާމަކު އަނެއް އިސްލާމަކަށް ދައްކަން ނުވާވަރުގެ ވާހަކަ ދައްކައިގެން ގޮސް އެ މަނިކުފާނަކީ ކާފަރު މިތަނަށް ބައްލަވާ ކާކުތޯ ނުދައްކަވަނީ؟ ރައީސް މައުމޫނު މާރުކޭޓެއްގެ ތެރޭގަ މީހުން އެއްކޮށްފަ ބުންޏޭ ރައީސް ނަޝީދު އުޅެނީ އިސްލާމީ މަރުކަޒު ގޮއްވާލާފަ އެތާގަ ފައްޅި އަޅާން. މި ރާއްޖޭގަ 30 އަހަރު ވެރިކަން ކުރި މީހެއް މީނާ މީހުން އެއްކޮށްފަ މިކަހަލަ ވާހަކަ ދެއްކީމަ ގަބޫލުކުރާ މީހުން ވެސް މި ރާއްޖޭގަ އުޅޭ. އިއްޒަތްތެރި ރައީސް، މިހާ ހިސާބުން ފަށައިގެން އައި ކަމެއް. އަޅުގަނޑުމެންނަކަށް އެއްވެސް މައްސަލައެއް ނޫން ރައީސް ނަޝީދާ ދިމާލަށް އެއްޗެއް ބުނަންޏާ. އެއީ ހަމަ ވަރިހަމަ ކަމެއް. އެއީ އެއްވެސް ކަމެއް ނޫން. އެއީ އަޅުގަނޑުމެން އެއްޗިހި ކިޔަން ތައްޔާރު ކުރި ފަރާތެއްގެ ގޮތުގަ. ލާދީނީ ކަމެއް ވެއްޖެއްޔާ ރައީސް ނަޝީދުގެ ބޮލުގަ އަޅުވާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވަރަށް ކުޑައިރުއްސުރެން ދަންނަ އާއިލާއެއް، އަޅުގަނޑު ވަރަށް ކުޑައިރުއްސުރެން ދަންނަ ބައެއް. ރައީސް ނަޝީދުގެ މަންމާފުޅުވެސް ދަންނަ، ބައްޕާފުޅުވެސް ދަންނަ، ދުވަހަކުވެސް އަޅުގަނޑުމެން އެ އުޅުން އުޅުމުގަވެސް ދުވަހަކުވެސް ލާދީނީ ސިފައެއްވެސް އަޅުގަނޑުމެންނަށް ފެނިފަކާއެއް ނެތް. ހަމަ އެބޭފުޅުންގެ ދަރިން ހުކުރަށްވެސް ދޭ، ނަމާދުވެސް ކުރޭ، ރޯދަވެސް ހިފާ. ޑޮކްޓަރު މިފަހަރުވެސް ބުނި އެތި ރަނގަޅަށް ސާފުކޮށް ބައްލަވާލައްވާ. ގޮހޮރަށް އަރާފަ ހުރި އެކަން، އެ ވަދެފަ ހުރި ރޭޒާ ފުން ނެގި އިރުގަ ރޯދައަށް ހުރުމުގެ ސަބަބުން، ބަނޑުގަ އެއްޗެއް ނެތުމުގެ ސަބަބުން ގައިތެރޭ ލީކުނުވެ ހުރި ނަޖިސް. އެއީ ސަލާމަތްވުމުގެ ބޮޑު ކަމެއް. އިއްޒަތްތެރި ރައީސް، މީ އޮތްގޮތް. އެހެންނަމަވެސް، ލާދީނީ އަޅުވަން ވެއްޖެއްޔާ ރައީސް ނަޝީދު އެއީ އަޅުގަނޑުމެން ބަވަން ހުރި ފަރާތެއްތޯ؟ މިހެން އަޅުވީމަ މި މައްސަލަ ހަގީގަތުގަ ފެށުނު ހިސާބަށް އަޅުގަނޑުމެން ދާން ޖެހޭނެ. މިހާރު އަޅުގަނޑުމެންގެ ޔުނިވަރސިޓީތަކުގަ އެބަ ތިބޭ ލެކްޗަރު، މި ލެކްޗަރާއިންނަށް އިސްލާމިކް މިނިސްޓްރީން ގައިދުރުކޮށް ނަމާދު ކުރަން އެންގީމާ އެ މިނެޓުގަ ޓުވީޓު ކުރޭ އެޔަށް ތަބާނުވާށޭ ކިޔާ. މި ލެވެލްގަ ތިބި މީހުން މި ވާހަކަ މި ދައްކަނީ. އިއްޒަތްތެރި ރައީސް، މިގޮތަށް ދާއިމަށް އަބަދު މިހެން އަޅުގަނޑުމެންނަށް ލާދީނީ ކިޔައިގެނެއް ނޫޅެވޭނެ. އަޅުގަނޑުމެންވެސް ފަހަތަށް ޖެހޭކަށް ނޫން މިތިބީ. އަޅުގަނޑުމެންނަކީ ވެސް އިސްލާމުން. އަޅުގަނޑުމެން މަރާލެވިވެސް ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަރާލައިފިއްޔާ އަނެއްދުވަހު އަނެކަކުވެސް މަރާނެ. އިއްޒަތްތެރި ރައީސް، މީހުން މެރުމަކީ ހައްލެއް އޮތްކަމެއް ނޫން. އެކަކު މެރިއްޔާ އަނެކަކު މަރަމުން ދާނެ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މި ހިނގި ހާދިސާ ރަނގަޅަށް ބަލާ، އަދި މި ތަހުގީގު ހިނގަމުން ދާގޮތް ކާރިން މި މަޖިލީސް ބަލަންޖެހޭނެ. ވަރަށް ކާރިން ބަލަންޖެހޭނެ. އަޅުގަނޑުމެން ފާރަވެރިވާންޖެހޭނެ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން 241 ކޮމިޓީގެ ހުރިހާ މެމްބަރުންނަށާ، ހާއްސަކޮށް މުގައްރިރަށާ، މަޖިލީހުގެ ނާއިބު ރައީސް ރެޔާ ދުވާލު ނުނިދާ ތިކުރައްވާ ބުރަ މަސައްކަތަށް އަދި މި ޕާޓީގެ ޗެއާޕާސަނަށް ވެސް، ހާއްސަކޮށް އަޅުގަނޑު މި ޕާޓީގެ ޗެއާޕާސަނަށް ޝުކުރު ދަންނަވަން. އެއީ މި މަސައްކަތް މިރޭ ވެސް ބައްލަވާ، މިހާރު 10 ޖަހަނީ. މިއަދު ހެނދުނުއްސުރެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ދަނީ. އަދި ފުރަގަހުގަ ތިބޭފުޅުން ކުރެއްވި މަސައްކަތް އަޅުގަނޑުމެންނަކަށް ނުވެސް ފެނޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް އިނގޭ ދޮޅުގަޑިއެއް ހާއިރު ނިދާލައިގެން އަޅުގަނޑުމެންގެ މެމްބަރު އެ މަސައްކަތް ކުރަނީ. އިރާދަކުރެއްވިއްޔާ ރައީސް ނަޝީދަށް އިންސާފު ހޯދުމަށް އަޅުގަނޑުމެން ފަހަތަކަށް ނުޖެހޭނަން. މި އިންސާފަކީ ހުސްއެކަނި ރައީސް ނަޝީދަށް ހޯދާ އިންސާފެއް ނޫން. މީ ދިވެހިރާއްޖޭގެ މުސްތަޤްބަލަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. މިކަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިރޭ އަޅުގަނޑުމެން ވާހަކަ މިދާ މައްސަލައާ ގުޅިގެން ދަންނަވަން އޮތީ 6 މޭ ދުވަހުގެ ރޭ މާލޭގެ މަޖީދީ މަގުގަ މި ރައްޔިތު މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދަށް ދެވުނު ޓެރަރިސްޓް ހަމަލާ އަޅުގަނޑު ހަމަ ކުށްވެރި ކުރަން. އަދި އެމަނިކުފާނުގެ ސިއްހީ ހާލުކޮޅު އެއްދުވަހުން އަނެއްދުވަހަށް ރަނގަޅުވަމުން އައިސް އެއްކޮށް ވަރަށް ދާދި އަވަހަށް ފަސޭހަވެގެން އަޅުގަނޑުމެންނާ އަލުން ގުޅޭނެ ކަމުގެ އަޅުގަނޑު އުއްމީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ދައްކަނީކީ އާދައިގެ ހަމަ ވާހަކައެއް ދައްކާލާ ގޮތަކަށް ދައްކާލެވޭ ކަހަލަ ވާހަކައެއް ނޫން. މި ދައްކަނީ ޓެރަރިޒަމްގެ ވާހަކަ. މިއަދުވެސް އަޅުގަނޑު ޓީވީ ހުޅުވާލީމާ، ހައުސް އޮފް ކޮމަންސުން ކުރާ ޑިބޭޓެއްގަ މި ފެންނަނީ އެބޭފުޅުން ދެކޭ ގޮތުގަ ހަމާސްއަކީ ޓެރަރިސްޓް ޖަމާއަތެއް. އެހެންވީމަ، އެމީހުން ތާއީދު ކުރަން ބޭނުންވަނީ އިސްރާއީލްގެ ސްޓޭޓް، ސްޓޭޓް އޮފް އިސްރާއީލް. އަޅުގަނޑުމެންނަށް ފެނުނު އެމެރިކާ މީހުން ތާއީދު ކުރަނީ ސްޓޭޓް އޮފް އިސްރާއީލް. ހަމާސްއަކީ ޓެރަރިސްޓް ޖަމާއަތެއް. ޓެރަރިސްޓުންނަކަށް ތާއީދު ކުރެވޭކަށް ނެތް. އެހެންވީމަ އެއްބަޔަކަށް ޓެރަރިސްޓުންނަށް ވާއިރު، އަނެއްބަޔަކަށް އަޅުގަނޑުމެންނަށް އެބައިވޭ ފްރީޑަމް ފައިޓަރސް އެބަވޭ. އިނގޭތޯ؟ ދަންނަ މިއުޅޭ ވާހަކަޔަކީ، ޓެރަރިސްޓު ނުވަތަ ޓެރަރިޒަމާ ދެކޮޅަށް ނުވަތަ ހަރުކަށި ފިކުރާ ދެކޮޅަށް އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ކުރަން ޖެހޭނީ ވަރަށް ވިސްނުންތެރިކަމާ އެކީގަ. މިއަދު ހަމަ އަޅުގަނޑު ހަމަ ދުށިން އަދި ބައެއް މީހުން އެ ވާހަކަ އެބަ ބުނޭ ކޮވިޑުގަ ވަރަށް ގިނަ މީހުން މަރުވެއްޖެ. އެކަމާ ރައްޔިތުން މަޖިލީހުން އެހާވަރަށް ނޫޅެނީ ކީއްވެގެން ހެއްޔޭ؟ އެހެނިހެން ކަންތައްތަކުގަސް މީހުން އެބަ މަރުވޭ. އެހެން ނަމަވެސް ރައްޔިތުން މަޖިލީހުން ތިހާވަރަކަށް ނޫޅޭ. އެހެންވީމަ ވެގެން ތިއުޅެނީ ކީއްވެގެން ހެއްޔޭ؟ ވެގެން މިއުޅޭ ގޮތަކީ އިއްޒަތްތެރި ރައީސް، ދައުލަތެއް އުފެދިފަ މި އޮންނަނީ ޔަގީންކަމެއްގެ މައްޗަށް. ދައުލަތެއްގަ ދިރިއުޅޭ އެންމެހާ ރައްޔިތުންނަށް ރައްކާތެރިކަން ފޯރުކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ނުވަތަ ޕްރެޒަމްޝަންގެ މައްޗަށް. އެހެންވީމަ ޓެރަރިސްޓު ހަމަލާޔަކު ނުވަތަ ޓެރަރިސްޓުން އެ ދޭ އެ ކުރާ ކަމެއްގެ ސަބަބުން ދައުލަތުގެ ސެންކްޓިޓީ ނުވަތަ ދައުލަތުގެ މި އަޅުގަނޑު މި ކިޔާ އެ ދައުލަތެއްގެ ދެމިއޮތުމާ ނުވަތަ ދައުލަތުން އެދޭ ރައްކާތެރިކަމާ ހަގީގަތުގަ ޗެލެންޖް އެ ކުރެވެނީ. އެ ޗެލެންޖް ކުރާ އިރުގަ، އެ ޗެލެންޖް ކުރަނީ ހަގީގަތުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ އެ ހަރުކަށި ފިކުރުގެ މީހުން ނުވަތަ އެމީހުންނަށް ކުރެވޭނެ އެންމެ ބޮޑުވަރު، އެއީ އެ ވަގުތެއްގަ ކުރެވެން އޮންނަ އެންމެ ބޮޑުވަރެއް އެ ކުރަނީ. އެހެންވީމަ މިފަހަރު އެ ކުރި ވަރުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ދިވެހި ރާއްޖޭގަ އެމީހުންގެ އަތް ނުފޯރާނެ ހަމަ އެއްވެސް ހިސާބެއް ނެތްކަން. ދައުލަތުގެ ފަރާތުން ސެކިއުރިޓީ ދޭ ބޭފުޅަކާ ހިސާބަށް އެމީހުންގެ އަތް ފޯރާ ކަމަށް ވަންޏާ، މި ގައުމުގަ ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަމާއެކީގަ އެމީހުން ބޭނުން ވެއްޖެޔާ އެ ގެއްލުމެއް ނުދީ އުޅެވޭނެ އެއްވެސް މީހަކު ނެތް. އަޅުގަނޑުމެންނަށް އެމްޑީޕީގެ ސަރުކާރެއް އޮވެ މި މައްސަލާގަ އިންސާފު ލިބުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުގަނޑު ގަބޫލު ކުރާހެން އޮތީ އަދި ހަމައެއާއެކީގަ އަޅުގަނޑުމެންނަށް އެކި މައުލޫމާތުތަކު، އެކި ގޮތްގޮތުން މައުލޫމާތު މި ލިބެނީ، މި ހަމަލާއާ ގުޅޭ މައުލޫމާތު ޑިފެންސް މިނިސްޓަރާ ވެސް ހިއްސާ ކުރެވިފަ އޮތްކަމަށް. އެކަމާ ގުޅިގެން އެޅީ ކޮން ފިޔަވަޅެއްކަން އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ވެދާނެ، އިނގޭތޯ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވެދާނެ، ރައީސް ނަޝީދާ ގުޅޭ ގޮތުން އަބަދުވެސް މިހުންނަނީ މި ބާވަތުގެ ވާހަކަތައް އިވިއިވި މިހުންނަނީ. މިއަދަކު އިއްޔެއަކު ނޫން، ހަމަ ކިތަންމެ ޒަމާނެއް ވެއްޖެ. އެހެންވީމަ، ޑިފެންސް މިނިސްޓަރުގެ އެ ކަންފަތްޕުޅަށް އެ ޖެހޭ އެ ވާހަކަ އަޑުއިވޭ ފުރަތަމަ ފަހަރު ކަމަށް ނުވެދާނެ. އެހެންވީމަ އެ ވާހަކަތައް އަޑު އިވި އިވި އެއްގޯސްވެފަ ހުރުމުގެ ސަބަބުން އެކަށީގެންވާ ފިޔަވަޅު ނޭޅުނީ ކަމަށް ވެސް ވެދާނެ. އެހެންނަމަވެސް، އިއްޒަތްތެރި ރައީސް، މި ބާވަތުގެ ކަންތައްތަކަކީ މިކަހަލަ ކަމެއްގެ ޚަބަރު ލިބިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެކަމާމެދު އެކަށީގެންވާ ފިޔަވަޅު ނާޅާ ދޫކޮށްލާ ހަމަ އެންމެ ފަހަރެއް ވެސް އައިސްގެން ނުވާނެ. އައިމަ އެއްފަހަރު ވެސް މިހެން ދޫކޮށްލީމަ ވާގޮތް މިއޮތީ ފެންނަން. އަޅުގަނޑުމެން މިއަދު އެކަން ތަހައްމަލް ކުރަމުން މިދަނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަދަ ގަރާރެއް ނުވަތަ މިގޮތަށް އަޅުގަނޑުމެން އިގުރާރު ވެގެން ވެސް އަޅުގަނޑުމެން ކުރަން މިއުޅެނީ ހަމައެކަނި އެންމެ ކަމެއް. އެއީ މި ކަމުގަ ސަރުކާރު ޒިންމާދާރު ކުރުވުން. ސަލާމަތީ ޚިދުމަތްތައް ޒިންމާދާރު ކުރުވުން. އަޅުގަނޑުމެން ބަލަން ބޭނުން ވަނީ އެއްވެސް ފަރާތެއްގެ އިހުމާލެއް މީގަ އެބަ އޮތްތޯ؟ ސަލާމަތީ ޚިދުމަތްދޭ ފަރާތު އިހުމާލެއް އެބަ އޮތްތޯ؟ ސަރުކާރު އިހުމާލެއް އެބަ އޮތްތޯ؟ މި މައްސަލަ އެކަށީގެންވާ އަވަސް މިނެއްގަ ބެލެމުން އެބަ ދޭތޯ؟ އަޅަމުން ދަނީ ކޮން ފިޔަވަޅެއްތޯ؟ މި ފިޔަވަޅުތައް އަޅަމުންދާ މިންވަރާ އަދި ކަންކުރަމުންދާ ގޮތް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ 241 ކޮމިޓީން ބެލެން ޖެހޭނެ. އަދި އަޅުގަނޑު އެކަމަށް ވެސް ތާއީދު ކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެވަނަ ފުރުސަތަކަށް 241 ކޮމިޓީގެ މުގައްރިރު ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަސްލަމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދެވަނަ ފުރުސަތަކަށް މި އެދުނީ ގަރާރަށް ކުޑަ އިސްލާހެއް ގެނައުމަށް. އަޅުގަނޑު ދާދި ދެންމެ ކޮމިޓީގެ މެމްބަރުންނާއެކު ކުރެވުނު މަޝްވަރާގެ އަލީގަ އިސްލާހެއް ގެނައުމަށް ހުށަހެޅުމަށް. އެގޮތުން ގަރާރުގެ އެންމެ ފަހު ޕެރެގްރާފްގެ ފުރަތަމަ ދެ ފޮޅުވަތުގަވާ ބައި އުނިކޮށް، މިހާރު އެންމެ ފަހު ޕެރެގްރާފް އޮންނާނެ ގޮތަކީ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް މި ހަމަލާ ދިނުމަށް މެދުވެރި ސަބަބުތައް ދެނެގަނެ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްގެ ސަލާމަތީ ކަންކަން އިތުރަށް ވަރުގަދަކޮށް، ދިވެހިރާއްޖޭގަ މިފަދަ ޓެރަރިޒަމްގެ އަމަލެއް ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތަކާ، ގެންނަންޖެހޭ އެންމެހާ ބަދަލުތައް ފާހަގަކުރުމަށްޓަކާ ޕާލިމެންޓްރީ އިންކުއަރީއެއް ހިންގުމަށް ރައްޔިތުންގެ މަޖިލީހުން އިގުރާރު ވަމެ. އިއްޒަތްތެރި ރައީސް، މި އިސްލާހު މި ގެނައުނުއިރު، އަޅުގަނޑުމެން މި އުނިކުރި ދެބަޔަކީ ވެސް ކޮމިޓީގެ މަސައްކަތުގެ ތެރެއިން އަބަދުވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ދެ މަސައްކަތް. އެހެންނަމަވެސް، މި އިންކުއަރީގެ ސްކޯޕުން ބޭރުވާ ކަމަށް ފެންނާތީވެ، އަޅުގަނޑުމެން މި އިންކުއަރީއަށް ފުރިހަމަޔަށް މި ގަރާރު ހާއްސަވެގެންދާ ގަރާރަކަށްވާތީ މި އިސްލާހު ގެނައީ. އެހެންކަމުން އެ ހުށަހެޅުން އަޅުގަނޑު ހުށަހަޅަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖް. އަޅުގަނޑު އެ ހުށަހެޅުމަށް ތާއީދު ކޮށްލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވޯޓުގެ ރަނގަބީލް އިދާރީ މޭޒުން ޖައްސަވާދެއްވުން އެދެން. އިއްޒަތްތެރި މެމްބަރުން ކާޑްކޮޅުތައް ޗެކްކޮށްދެއްވުން އެދެން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ދިން ނުރައްކާތެރި ޓެރަރިސްޓް ހަމަލާއާ ގުޅޭގޮތުން ޕާލިމެންޓްރީ އިންކުއަރީއެއް ހިންގުމަށް ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަސްލަމް ހުށަހަޅުއްވާ، ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖް ތާއީދުކުރެއްވި އިގުރާރު މަޖިލީހުން ފާސްކުރުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 50، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 49، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވަކިގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 49، ފާސްވުމަށް ބޭނުންވާ އަދަދު 25. ފާސްވެއްޖެ. މިގޮތަށް ފާސްވުމާ ގުޅިގެން ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދުއަށް ދިން ނުރައްކާތެރި ޓެރަރިސްޓް ހަމަލާ ގުޅޭގޮތުން ޕާލިމެންޓްރީ އިންކުއަރީއެއް ހިންގުމަށް މަޖިލީހުން އިގުރާރުވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 18 މޭ 2021 ވާ އަންގާރަ ދުވަހުގެ ހެނދުނު 10 ގަޑި ބައިގަ. ވަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. މަޖިލިސް ނިމުނީ.